އައްސަލާމު ޢަލައިކުމް. ހެޔޮސާގެ މުޅިން އާ ޝޯއަކަށް ހުރިހާ ފަރާތަކަށް މަރުޙަބާ. މި ހަފްތާގެ ހެޔޮސާ އެކީގަވެސް އާޝިޔާ އައްޖާދަ މި ބައްދަލުކޮށްލީ. މި ހަފްތާގެސް މި ފަށަނީ ޗެލެންޖާ އެކީގަ. ދެން ޗެލެންޖަކީ ވަރަށް ތަފާތު ޗެލެންޖެއް މިފަހަރު. މިދިޔަ ދެ ހަފްތާގެސް ފެނިގެންދާނީ އައްޖަމެން ދެމީހުންގެ ފިޓްނަސް ޗެލެންޖެއް. އެކަމަކު މިފަހަރު ކުޑަކޮށް ތަފާތުކޮށްލަން މިދަނީ ބިއުޓީގެ ބަޔަށް. ބިއުޓީ ޗެލެންޖެއް މިފަހަރު. ދެން އަސްލު ފިޓްނަސް ޗެލެންޖް ޖައްސާ ވަރުބަލި ވެއްޖެ މިހާރު. އެހެންނު؟ އެހެންވެ މި ނުވާނެ. ކުޑަ ބްރޭކެއް ނެގި. Our bodies need a break. އިނގޭ؟ އަހަރުތަކެއް ވަންދެން އެކަލަ މޫވް ނުކޮށް ތިބެފަ ކުއްލިއަކަށް މޫވް ކުރަން ފެށީމަ، it's taken a toll on us though. ސޯ، މި ހަފްތާގެ ބިއުޓީ ޗެލެންޖް، ބިއުޓީ ޗެލެންޖްގެ އިންނާނީ 10 މިނެޓް ތެރޭގަ ބްލައިންޑް ފޯލްޑް ވެގެން އަނެކަކުގެ މޭކަޕް ކޮށްދޭން ޖެހޭނީ ދޯ. އާޝިޔާ މި ކަނު ބަނދެގެން، ކަނު ބަނދެފަ ބަހައްޓާނެ. ދެން އާޝިޔާ ޖެހޭނީ އައްޖަގެ މޭކަޕް ކުރަން 10 މިނެޓް ތެރޭގަ. އައްޖަ ވެސް ހަމަ ސޭމް، ހަމަ އާޝިޔާގެ މޭކަޕް ކުރަން ޖެހޭނީ ކަނު ބަނދެގެން ވީގެން ހުރެ ދޯ. ދެން އައްޖަމެން ދެމީހުންނަކީ އެއްގޮތަކަށް ވެސް މޭކަޕް ކުރާކަށް އެހާ މޮޅެތި ބައެއް ނޫން. ނޯމަލީ ވެސް. ޕްރޮގްރާމް ބެލިޔަސް އިނގޭނެ. We need help އަސްލު. ކަނު ބަނދެގެން ތިބެ އަނެކަކުގެ މޭކަޕް ކުރަން އެންމެ މޮޅީ ކާކުތޯ ބަލާނެ. އެންމެ ރީއްޗަށް މޭކަޕް އެގޮތަށް ކުރެވޭ މީހާޔަށް ލިބޭނެ 2 ޕޮއިންޓްސް. ދެން ހުންނަ މީހާޔަށް 0 ޕޮއިންޓްސް. ދެމީހުން އެއްވަރު ކަމަށް މިހާރު މި ޑިސައިޑް ކުރާނީ މިތާ ތިބެ ދެ ކެމެރާމަނުން. އިނގޭ؟ އައިޝާ ފާރިޝާ އެ ދެމީހުން ޑިސައިޑް ކުރާނީ ކޯއްޗެއްތޯ ރީތި. އެ ދެމީހުން ދޭތި އެއްވަރޭ ބުނެފިއްޔާ. އެކަމަކު ޕްލީޒް ރަނގަޅަށް ޖަޖް ކުރާތި. އޭ ތެދެއް. ޓްރަސްޓިން ދެމީހުން. އަނެއްކާ ދެމީހުން ދެކޮޅަށް އަރާފިޔާ ކިހިނެއް ވާނީ؟ ދެމީހުން އެއްވަރު ދޯ އޭރުން ވެސް ވާނީ. ކުޑަކޮށް މި So either 2 points. ކުޑަކޮށް ކެމެރާމަން އެބަ އެއްޗެކޭ ބުނޭ، އެބަ އިޝާރާތެއް އެބަ ކޮށްލާ. ދެން އެކަމަކު ލާރިކޮޅެއް ދޭށޯ. ލާ އިލާހަ އިއްލައްލާހް ފާރިޝް. ސުބްޙާނައްލާހް. We are not corrupt people. ކޮބާ ރެޑީ؟ No, but let's do this. އޯކޭ، އެހެންވީމަ އާޝިޔާ ބުނާނެ އާޝިޔާ ބޭނުންވާ އެއްޗި، ބުނީމަ އައްޖަ އާޝިޔާއަށް އެއްޗި ދޭނަން. އޯކޭ، ޓައިމަރ ޖައްސަނީ އޭ؟ Yes. އޯކޭ. އެންމެ ފުރަތަމަ ބޭނުންވަނީ ފައުންޑޭޝަން ބްރަޝް، ފައުންޑޭޝަން ބްރަޝް. ފައުންޑޭޝަން، ފައުންޑޭޝަން ބްރަޝް. This is the brush. Alright, thanks, thanks. ވަރަށް ބާރަށް ތެޅުނީ. Okay, don't tell me, don't tell me. މިހާރު ކޮންތާކު އެޅުނީ؟ ލައިކް، އޯކޭ، އޯކޭ. އެބަ ފީލް، އެބަ ފީލް. ކޮބާ، where's your face? ކޮބާ، އައި ޔޫ އަތްތިރި ކުރޭ. އަތުގަ އެބަހުރި އެއްޗެއް މިހާރު؟ ނެ. ގްރޭޓް. އޯކޭ. ދެން ކޮން އެއްޗެއް ބޭނުން؟ އަދި ބޭނުން، އަދި މާ މަދު ކަންނޭނގެ. އަތުގަ ކަންނޭ މިހެކެން ހުރިހާ އެއްޗެއް. ކޮބާ ލޯ ދައްކާ. That's the ލޯ. I'm not nervous about this part. I am more nervous about މީގެ ރަނގަޅު ކޮޅު ވެސް ކޮބާ؟ This is very hard. I thought this would be very easy. You don't really need this އަސްލު. Okay. ދެން ކީއްކުރަން ތި ޖެއްސީ؟ Because, you know, like, އެންމެން ވެސް ޖައްސާ. ދެން ކޯޗެއް؟ މީގެ އެބައިން ދެ ކުލަ. Yeah, yeah, I mix them both. Okay, this is your nose, so like this. ބޭނުން ހިސާބެއްގަ ޖަހާފަ، this is your nose and this goes like this, so. އެ ރަނގަޅަށޭ ކޮލުގެ މިހާ ކަނި. Right, this is your core. Finding our cores is not going to be that hard, though. Cheeks are like the most prominent parts of our face. ދެން މި މަޖާވަނީ މި ކުލައެއް ނުނެގޭނެ ދެނެއް. ދެލޮލުގަ އިންނާނީ ދެ ކުލަ ކަންނޭ ރަނގަޅަށް. ބުނެވިދާނެ އެންތަން ނުބުނެވޭނެ. އޯކޭ، ތީ ބްރައުނިޝް. I'm very sure I'm using the ހަމަ same color though, right? Are you sure you're using one color? އެއް ކުލައެއް ހެން. I hope so. I think that's okay. Oh, you look beautiful, Ajja. Wow. Thank you. ވަރަށް ބަލައިގެން އޭ. އެކްޗުއަލީ މި އިންގޮތަށް ދިންނަމަ މާ ރަނގަޅުވީސް ލައިކް. ލޮލުގަ ތަޅަނީ. އޯކޭ، ވެއިޓް. އެބަ ޖެއްސޭތަ؟ I feel your eyelashes, I think. އަނެއްކާ ބުމައިގަތަ މިއުޅެނީ؟ ނޫންދޯ؟ Sorry, I feel like I'm messing things up. Okay. Okay, that must be enough. I can't do this. Like, okay, މިއަގަ. މީނީ. Sorry. I feel like I'm doing okay, right? Okay, how much time do I have left? 9 minutes ވެއްޖެ, 9 minutes, 19 seconds. 9 minutes, 19 seconds, I'm done. Can I take it off now? I don't even want to look. Before you see, އައްޒަ ބޭނުން، އައްޒަ ހުރިގޮތް ބަލާލަން. Oh, yeah. ފެނިއްޖެ. But let me see. Like, I can't see other way. I'm gonna look much worse. Okay. ދެން އަނެއް އައްޒަ ކަނޑުމަދެފަ އާޝިޔާ. I didn't expect this from you, yeah. I was blindfolded. What did you expect? What is this, woman? ކޯޗެއް ފުރަތަމަ ދޭންވީ؟ އާޝާ ފައުންޑޭޝަން. ޕައުޑަރ. ޕައުޑަރ، އޯކޭ، ޕައުޑަރ. Foundation powder and powder brush. And powder brush. I don't think that's a powder brush, but okay. މިވަރު ވާނެތަ؟ How do I know? I can't see my face either. ވަރަށް ފުށްޖަހާފި ދޯ. މަތި ބްރަޝް، މަތި ބްލަޝް ހުޅުވާފަ މިތިނީ އިނގޭ. އައްޒަ ބޭނުން. My whole face is my cheek, so. މި ޗެލެންޖް ވިންވާން. އެއްކޮޅު ގޮތަށް ޖެއްސި. އެއްކޮޅު ގޮތަށް ޖެއްސުނީ. I don't know, I don't remember މިހާރު. ދެން އާޝިޔާ. You are touching it like you will know. ތިކޮޅުގަ ޖެއްސީ ވަރަށް ބައިވަރު. އަދިވެސް އެކޮޅުގަ ޖެއްސަނީ. Okay. I look like a clown. ދެން އައިޝެޑޯ. އައިޝެޑޯ. That is my ބުމަ. That is my ނޭފަތުގެ މެދު. ކެރެ ގަޑި. 5 މިނިޓާ 30 ސިކުންތު ބާކީ. Okay, eyeshadow is, I think, done. All right. ވެއްޖެ. Okay, fine, she's laughing. I'm guessing it's very bad. ދެން. ބުމަ. ކެރި ގަޑި، I'm done. You're done? You're playing it safe. ނާގަންވީ. Okay, so އަދި މަޑުކުރޭ، I need to see ފުރަތަމަ. Oh my God. ބަލަނީ. Wow. ބަލަނީ. You have a career މީގަ. What is this, Ajja? I gave you Kylie lips. Kylie lips and you gave me this? But I did pretty good with eyeshadow. Oh, really? Is this my eyelid? Does this look like my eyelid to you? It's a dramatic makeup. Okay. ޖަޖިން ދެ ގޮތީގެ. ޖަޖިން ފޯ. But I think I'm good. Are you sure? Yes, I'm very sure. ޗެލެންޖް ނިމިއްޖެ، ޗެލެންޖް ނިންމާފަ ޗެލެންޖުން މޮޅުވީ ކާކުތޯ އެހީ ދެ ކެމެރާމަނުން ކައިރި. ކެމެރާމަންއަކަށް، ކެމެރާގަ ތިބީ އަނެއް އައިޝާޔާ ކެމެރާ ވުމަން އައިޝާ އެންޑް ކެމެރާމަން ފާރިޝް. ދެމީހުން ވޯޓުލީ، ވޯޓުލައިގެން ދެކޮޅަށް ވެސް ވީ އެއްވަރު. ދެމީހުން ބުނީ ދެމީހުންގެ މޭކަޕް ވެސް ވަރަށް ހަޑި. އެހެންވީމަ ޑްރޯއަކަށް ދާން ޖެހުނީ. I still think I won. No. އައްޖަ ހީވަނީ ހަމަ އައްޖަ ވަރަށް ރަނގަޅަށް ހެންގެ މޭކަޕް ކުރޭ. No. ބްލަޝް ހުރީ މިތާނގަ، އައިޝެޑޯ ހުރީ އެއްކުލައެއް. އައިޝެޑޯ ހުރީ އައްޖަގެ ވެސް އެއްކުލައެއް ކަންނޭނގެ މިކްސް ކޮށްލީމަ. But you made me look like a raccoon. މިހެން. I was like doing this and I was like, what is she doing? އެކަމް އައްޖަގެ ކޮން ޓެކްނިކްތައް ރަނގަޅެއްނު މިހެން ހަދާ. And my lips. Lipstick was ކީކޭ ބުނާނީ not on my lips ރަނގަޅަށް. I tried my best. And I gave you Kylie lips, beautiful Kylie lips. That was beautiful. Yes, it was. Like Kylie ވެސް އެހެން ނޫންތަ ތުންފަތް ބޮޑުކޮށްލާ. މި ހިސާބުން އާ ތުންފަތް ފެށިދާނެ ދެން ވެރު. އޯކޭ. އެހެންވީމަ މި ޗެލެންޖްގަ ޑްރޯއަކަށް ދާން މި ޖެހުނީ، unfortunately. So, so, got one point, huh? Yeah, we got one point each. Yeah. އެހެންވީމަ މި އާޝިޔާ 2 points، އައްޖަ 2 points، މި ކުރީ ޝޯތަކުގަ އެންޑް މި ޝޯގަ ކޮންމެ މީހަކަށް 1 point. So, totally މީހަކަށް 3 points މި ތިބީ ދޯ. Yeah. We need to break this tie next week. ދެން އަންނަ ޗެލެންޖް. Yeah. So, މި ހިސާބުން އާޝިޔާ އައްޖަޔާ، as usual، މިދަނީ ތިއްތިވާން ރަނގަޅަށް. Meanwhile، ރެސިޕީ ޖެހިދާނެ. ހަފްތާގެ ކްރާފްޓް ބޭގް އައްޒަ މި ހަދާލަނީ ކެންޑްލް ހޯލްޑަރ. ދެން ކެންޑްލް ހޯލްޑަރސް ވަރަށް ބައިވަރު އެއްޗިއްސުން ހެދޭނެ، ވަރަށް ފަސޭހަ އެއްޗެއް. ދެން އައްޒަ ވަރަށް ލޯބިވާ އެއްޗެއް ޝެލްސްއަކީ. And I have a huge collections of shell. ބައިވަރު ދޯ. އެހެންވީމަ މި ހަފްތާގަ ޝެލްސުން ކެންޑްލް ހޯލްޑަރއެއް، ޓީ ކެންޑްލް ހޯލްޑަރ، މާ ބޮޑު އެއްޗެއް ނޫން. ދެން މި ބޭނުން ކުރަނީ މި ކަހަލަ ޝެލްސް. އެހެންވީމަ އައްޒަ ކިޔާލަދޭނަން އައްޒަ ބޭނުން ކުރާނެ އެއްޗެހި. ޝެލްސް އެކި ސައިޒްގެ، އެއީ ލޭޔަރސްއަށް ހަދާތީވެ. ދެން ޓީ ކެންޑްލްއެއް، ހޮޓް ގްލޫ ގަން، ދެން ކަތުރަކާ އެއްޗެހި. ދެން ހަމަ ބޭސިކް ކްރާފްޓަށް ބޭނުންވާ ކަހަލަ އެއްޗެހި. ފުރަތަމަ މި ހަދަނީ އެކަ ޓީ ލައިޓް ކެންޑްލް ބާންދަން ކުޑަކުޑަ ބޭސްއެއް. ދެން އައްޒަވެސް މީތި މި ހަދަނީ އަދި އަލަށް އިނގޭ. ފުރަތަމަ ފަހަރަށް. އެހެންވީމަ މި އައްޒަވެސް ހަމަ އެކްސްޕެރިމެންޓެއް. މިހާރު މީނދީ މީތި ކުޑަކޮށް ބޭސްއެއް ހެދިފަ. ޓަޑާ! އެކަމު ދެން ކުޑަކޮށް ޑެކަރޭޓް ކޮށްލަން ދޯ. އެހެންވީމަ އައްޒަ މި ޔޫސް ކުރަނީ މި ބަޔަށް ވަޔަރ އެންޑް ސަމް ބީޑްސް. ކުޑަކޮށް ކޮރަލް ގްލާސް ޓައިޕް ބީޑްސްތަކެއް މި ގެންގުޅެނީ އިނގޭ. މި ހަމަ ވަޔަރެއް ލައްވާލާ އޮޅާލާ ވަރަށް އީޒީ އެއްޗެއް. އޭތިކޮޅު. So we're gonna use it in between. އޭގެ އިތުރުން we're gonna use some އެހެން ކަހަލަ ޝެލްސް ކޮޅެއްވެސް. މި ނިމިފަ. އައްޒަ މިހިރީ ހަމަ ޝެލްސް ރީތި ގޮތަކަށް އަތުރާލާފަ ހޮޓް ގްލޫ ގަންނުން ހަރުކޮށްލާ، ދެން ކުޑަ ޑެކަރޭޝަންއަކަށް ކުޑަ ވަޔަރ އިން ބީޑްސް ކޮޅެއް ހަރުކޮށްލާފަ. ވަރަށް ސިމްޕަލް އެއްނު، ވަރަށް އީޒީ އެއްޗެއް ހަމަ. މީތި ގޭތެރޭގަ ބެޑްރޫމްގަ ކޮންމެސް ދިމާލެއްގަ ބާން ކެލޯ. ހެއްޔޫސާގެ ބަގީޗާ ބަޔާއެކީގަ މިފަހަރު ބައްދަލުކޮށްލީ ތަންކޮޅެއް ބޮޑު ގަހަކާއެކީގަ އެހެން ދުވަސް ދުވަހަށް ވުރެ. ޔެސް، މީތި އަދި މިއަށްވުރެސް ބޮޑަށް ހެދޭނެ އިނގޭ، މި ހަމަ ބޮޑަށް ހެދޭ ގަހެއް. This is a Calathea rufibarba އިނގޭ. Cute name. ޔާ، އެއީ މީގެ ސައިންޓިފިކް ނޭމް. މީގެ ކޮމަން ނޭމްއަކީ ކެލިތިއާ، ވެލްވެޓް ކެލިތިއާ އިނގޭ. ވެލްވެޓް ކެލިތިއާ، މި ވެލްވެޓް ކެލިތިއާ މިއަށް ކިޔާ ސަބަބަކީ، touch the leaves, feels like velvet އިނގޭ. އަނެއް ބަލާލަނީ ރަބަރު ގަހެއްހެން ވެސް. މީގެ ފަތްތަކުގެ މި މަތީގަޔާ އަދި އަޑީގަ ވެސް ހުންނާނެ ވަރަށް ކުދި ކުދި ވަރަށް ވަރަށް ސްމޯލް ލިޓިލް ހެއާސް އިނގޭ. ހަމަ މުޅި ފަތުގަ. އެންޑް ފަތުގަ އެކަންޏެއް ނޫން، ހަމަ މީގެ ސްޓެމްސްގަ ވެސް ހުންނާނެ ހަމަ ވަރަށް ކުދި ކުދި ހެއާސް. ސޯ މީތި ހަމަ when you touch the leaves, it feels ހަމަ ވެލްވެޓީ ސޮފްޓް އިނގޭ. ފެބްރިކް އެއް. ޔާ، ވެލްވެޓް މި ކެލިތިއާ މި ކިޔަނީ މިއަށް. ދެން މި ޕްލާންޓްގެ މި ހަމަ ލައިޓް ރިކުއަރމަންޓްސް ބަލާލާއިރު، ޑައިރެކްޓް ލައިޓެއް ނޫން، އިންޑައިރެކްޓް މި ބްރައިޓް ޓު މީޑިއަމް ލައިޓް. އޯކޭ، ލޯ ލައިޓް ރަނގަޅެއް ނުވާނެ މި ޕްލާންޓަކަށް، މީޑިއަމް ޓު ބްރައިޓް ލައިޓް ރަނގަޅުވާނެ މި ޕްލާންޓަށް. ދެން ވޯޓަރިން ނީޑްސްއަށް ބަލާލާއިރު، you need to keep the soil ހަމަ moist all the time އިނގޭ. މިހާރުވެސް މީންދީ ހަމަ މިއަދު ފެންދީފަ މި. ފެންދީފަ. ޔާ. އެހެންވެގެން. This is not my plant. މީ އާޝާ ދައްތަގެ ޕްލާންޓެއް. ޔާ، My ދައްތަ has this plant. އާޝާ އެޕާޓްމަންޓްގަ އެހާ ލައިޓް ނުލިބޭތީ މިކަހަލަ ޕްލާންޓްތައް ގެންގުޅުން އެހާ ބުއްދިވެރިއެއް ނޫން. It is ހަމަ ސޯކިން ވެޓް. ދެން މި ގޮތަށް ފެންދީފަ މި އެހެން އިނގޭ. ދެން މި ޕްލާންޓް ހަމަ ވޯޓަރ ނީޑްސް ދެން ހަމަ ބަލާލާއިރު ކުރިންވެސް ބުނި ގޮތަށް it needs to be ހަމަ moist all the time އިނގޭ. ޑްރައި، ސޮއިލް ޑްރައި ވެއްޖިއްޔާ ހަމަ މި ޕްލާންޓަށް އޭގެ އަސަރު ކުރާނެ. މި ޕްލާންޓް ދައްތަ ގެންއިރު ހަމަ this was ހަމަ ވެރީ ޑީހައިޑްރޭޓެޑް. މި ބުނީ ވަރަށް ބޮޑަށް ސޮއިލް ޑްރައި ވެފަ އިނީ ދޯ، ފެން ބޭނުންވެފަ މިއަށް ހުރީ. އެހެންވީމަ މިހިރީ ދޯ މި ފެން ނުލިބެން ފެށީމަ ވާގޮތް އިނގޭ. ޕްލާންޓް މީނީ ހަމަ ޓިޕްސް ވެސް ބްރައުން ވެ، ދެން ބައެއް ފަހަރު މި ސައިޑްސް ބްރައުން ވާން ފަށާފި ހަމަ because most of the time it's because it is underwatered އިނގޭ. ސޮއިލް ޑްރައިކޮށް ހުރެފަ މިގޮތަށް ހުރެއްޖެ އޭގެ މާނައަކީ ހަމަ އަންޑަވޯޓަރޑް، water your plants އިނގޭ. ދެން މި ޕްލާންޓް ގާތްގަނޑަކަށް ހަމަ ފުދޭވަރަކަށް ފެން ބޭނުންވާ ޕްލާންޓެއް. ކޮންމެ 2 ޑޭސްއަކުން ބްރައިޓް ސްޕޮޓެއްގަ މިސާލަކަށް އިންނަ ކަމަށް ވާނަމަ ދޯ، ކޮންމެ 2 ޑޭސްއަކުން މި ޕްލާންޓަށް ފެން ބޭނުންވާނެ. ދެން ލައިޓް ހަމަ ބްރައިޓް، މި ޑައިރެކްޓް ލައިޓްގަ މި ބުނީ ސީދާ ހަމަ ފުލް ސަން އަވިދޭ ތަނެއްގަ ނުބަހައްޓާތި. ޕްލާންޓް ބޭރުގަ ވެއްޖިއްޔާ، ގާޑަނެއްގަ ވެއްޖިއްޔާ، ބޮޑު ޕްލާންޓެއްގެ ހިޔަލުގަ އޯ ގޭތެރޭގަ ވެއްޖިއްޔާ ވެސް މި ބުނީ ވިންޑޯއެއްގެ ކައިރީގަ ދޯ މި ބުނީ ފިލްޓަރޑް ބްރައިޓް ޓު މީޑިއަމް ލައިޓް ލިބޭ ސްޕޮޓެއްގަ ބޭންދީމަ ހަމަ it will be very happy. And if you water it regularly ހަމަ ރީއްޗަށް ހެދޭނެ. ދެން މި ޕްލާންޓަކީ މި ރޫޓްސް ވަރަށް ބޮޑުވާ ޕްލާންޓެއް އިނގޭ. މީގަ ހުންނާނީ އެއްކަލަ ބަލްބްސްތަކެއް ހުންނާނެ މި ބުނީ އަލަ ގޮތަށް ދޯ. އެކަހަލަ ގޮތަކަށް ރައިޒޯމްސް ކިޔަނީ. ރައިޒޯމްސް މީގަ ހުންނާނީ މީތި ރީޕޮޓް ކުރަން ޖެހޭނެ. މިހާރު މީތި މި ގަނެފަ ހަމަ ވީކެއް އަދި ނުވޭ އިނގޭ. So this needs to be repotted. އަސްލު މީގެ އަޑީގަ، you see that? މިހިރީ ހަމަ މޫތައް އެއްކަލަ މީގެ އަޑީގަ ހުންނަ ޑްރެއިނޭޖް ހޯލްތަކުން ނިކުންނަން ފަށާފަ އެހެރީ އިނގޭ. So this needs to be repotted. އެހެންނަމަވެސް އެއްވެސް ޕްލާންޓެއް ގަންނަ ގޮތަށް ގެނެއްސަ ރީޕޮޓް ކުރުން is not a good thing. އެއީ ވާގޮތަކީ ޕްލާންޓް އެއްތަނުން އަނެއްތަނަށް މޫވް ކުރާއިރު އޭގެ އެންވަޔަރަންމަންޓް އެ ބަދަލު ކުރަނީ އިނގޭ. ތިންކް އޮފް އިޓް ބޭބީއެއް ގޮތަށް. އެ ބޭބީ ތަނަކުން ގެނެއްސަ އެއްގެއިން އެހެން ގެ މިސާލަކަށް އެޑޮޕްޓް ކުރަންޏާ ކުއްޖަކު ދޯ ގެނެސް އެކުއްޖާ ހޭނެ ނަގަން ދުވަސްކޮޅެއް. ސޯ މި ގަސް ވެސް ބޭނުންވާނެ އެހެން އާ ނިއު އެންވަޔަރަންމަންޓަށް ހޭނެން ދުވަސްކޮޅެއް ނަގާނެ. ސޯ އެ ހޭނެން އެ ދުވަސްކޮޅެއް ދީފަ ދެން ރީޕޮޓް ކުރިޔާ ރަނގަޅުވާނެ. ގާތްގަނޑަކަށް ކިތައް ދުވަސް އެއީ؟ I would say, ނޯމަލީ އާޝާ ގަހެއް ގަނެގެން އައިސް ހަމަ މަންތެއް ވަރު މަޑު ކޮށްލަން އިނގޭ. ކިތަންމެ ޕޮޓް ބައުންޑް ވިޔަސް ހަމަ މި ބަދަލު ނުކޮށް ވެސް ވީކެއް ވަރު ވެސް ދެން އޯކޭ ވާނެ، but depends on the plant އިނގޭ. You will know ޕްލާންޓް މި ބުނީ ހަމަ އަމިއްލައިން ހޭނިއްޖެ ނިއު ގްރޯތް ވެސް އަންނަން ފަށާ ދޯ، އެ ހޭނުނީމަ އިނގޭނެ ހަމަ. ޕްލާންޓް ގެންގުޅޭ މީހެއް ވެއްޖެއްޔާ އިނގޭނެ. So it is better ހަމަ ވީކެއް އޯ 2 ވީކްސް ވަރު މަޑު ކޮށްލާފަ ދެން ރީޕޮޓް ކުރުން އިނގޭ. ދެން ރީޕޮޓް ކުރާ އިރު މި ޕްލާންޓް ވަކި ކޮށްލެވޭނެ އިނގޭ. ހުންނާނެ އެއްކަ ބަލްބްތަކެއް ހެން ދޯ. ހަމަ you can take a knife and ހަމަ މި ބުނީ ވަކި ކޮށްލެވޭނެ ޕްލާންޓް އެ ބަލްބާ އެކީގަ. އިންނާނެ އަލެއް އޭތި ހަމަ އެހެންވެ ތިބުނީ މީ ބައިވަރު ޕްލާންޓެއް. Yeah, you can divide it ހަމަ. އެހެން. ޔެސް، ހަމަ މިހެން ފަޅަމުން ފަޅަމުން ހަމަ އޭއްޗި ބޮޑުވަމުން ބޮޑުވަމުން މިހިރަ ކުދި ކުދި ލީވްސް މީ ނިއު. ޔާ، އެއީ ފުރަތަމަ މި ޖެހިއިރު ދޯ. ދެން ހަމަ ގްރޯ ވަމުން ނުދާނީ. So it has ހަމަ grown into the pot މިހާރު ވަރަށް ބޮޑަށް ރޫޓްސް ބޮޑުވެގެން ގޮސް ދޯ. ސޯ ދެން ޖެހޭނީ ހަމަ އެ ރީޕޮޓް ކުރާ ގަޑީގަ ވަކިކޮށްލަން ދޯ. ވަކިކޮށްލާފަ you can make this two small plants or three small plants or ބޮޑު ޕޮޓަކަށް މީތި ރީޕޮޓް ކޮށްލާފަ ހަމަ ބޮޑު އެއް ޕްލާންޓް ގޮތުގަ ވެސް ބޭންދިދާނެ. So if you want more plants, you can divide this އަސްލު އިނގޭ. މީތި ބޮޑުވާވަރަކަށް އޭގެ އެތެރޭގަ ހުންނަ ރޫޓްސްއާ މި ރައިޒޯމްސްއާ ބޮޑުވަމުން ދާނީ. އެހެންވީމަ it needs ހަމަ ބިގަރ ޕޮޓް މިހާރު. This is a very, very nice plant. އަދި މީގެ ގްރީން ވައްތަރު. މީގެ އަދި ހުންނާނެ މި އަންޑަސައިޑް ދޯ، ލީވްސްގެ އަންޑަސައިޑް ހުންނާނެ ޑާކް ޑީޕް ރެޑް ކުލައެއްގަ. ޕާޕަލް، ޔެސް، ޕާޕަލިޝް ކުލައެއްގަ ހުންނާނެ. އެވެސް ހަމަ މީގެ ވެލްވެޓް ކެލެތިއާގެ ދެ ވައްތަރު މި ގްރީންއާ ދެޓް ޕާޕަލް ވެރައިޓީ. އިޓްސް ހަމަ ވެރީ، ވެރީ ނައިސް. ފާޑެއްގެ ވަރަށް ޑާކް ޕާޕަލް، ޔެސް، ޕާޕަލިޝް ކުލައެއްގަ ހުންނާނެ. ދެން ކެލެތިއާސްގެ ވަރަށް ބައިވަރު ވެރައިޓީސް ހުރޭ ހަމަ ވަރަށް ބައިވަރު ދޯ. މީ ދެން އާޝޭ ހަމަ އޭގެން އެންމެ ސޮފްޓް. It's very nice. Like, it feels good to touch these leaves. Okay? So that's about it. ކެލެތިއާސް ވަރަށް އީޒީ ޕްލާންޓެއް އަނެއްހެން މިބުނީ. ދެން ފްލާވަރ ވެސް، ފްލާވަރިން ޕްލާންޓެކޭ މީ. ލައިކް ޕޭލް ޔެލޯ ފްލާވަރސް އިންސައިޑް ގަސްގެ ތެރޭގަ ވެސް if it gets some good light, it could bloom. ވަރަށް ކުޑަ ކުޑަ، like, very insignificant, but still it blooms. ދޯ ވަރަށް ކުދި ކުދި. ވަރަށް ގިނަ ދުވަހުތަ މާއަޅަނީ؟ ޔެލޯ، އިޓް ޑިޕެންޑްސް ދެން އޭގެ މީހެއްގެ އެންވަޔަރަމެންޓާ އެއަށް މި ބުނީ ފަރޓިލައިޒަރ ބޭނުން ވާވަރަކަށް ފަރޓިލައިޒް ކުރަންޏާ ކުރާނީ ކޮންމެ 2 ވީކްސްއަކު މި ޕްލާންޓް ދޯ. އެމީހަކަށް އިނގޭނެތާ އެމީހަކު އެ ޕޮޓިން މިކްސްގަ އެ ޔޫސް، މިސާލަކަށް ބައެއް މީހުން އެއްކަލަ ރީޕޮޓް ކުރާއިރު އަޅާނެ އެއްކަ ސްލޯ ރިލީޒް ފަރޓިލައިޒަރ ދޯ، ފަސްގަނޑާ އެއްކޮށްލާފަ ހުންނާނެ. އެކަހަލަ ފަރޓިލައިޒަރ ބޭނުން ނުކުރާކަމަށްޏާ ހަމަ ނޯމަލް ހަމަ ފަރޓިލައިޒަރ ގަނެގެން ހުންނާނެ. ދެން ހަމަ މި ޕްލާންޓް ޝޮޕްތަކަށް ދިޔާމަ ކިޔާދޭނެ އެކި ގަސްތަކަށް ބޭނުންވާ ފަރޓިލައިޒަރސް އެއްޗެހިވެސް. އޭގަ އިންނަ ހަމަ ކީކޭ ބުނާ ވަރަށް ސްމޯލް އެމައުންޓްސުން އެހެންނަމަވެސް 2 ވީކްސުން 2 ވީކްސުން you can feed your plant and it will grow ހަމަ nicely. And if you fertilize your plants ހަމަ they will bloom. އެތެރޭގަ ވެސް ރަނގަޅު ލައިޓް ލިބޭ ކަމަށްޏާ ޕޭލް ޔެލޯ ވަރަށް ކުދި ކުދި ފްލާވަރސްތަކެއް ހުންނަ. It will look very nice. ހޭ ގައިސް، މިހާ ހިސާބުން އާޝާ މި ބައްދަލުކޮށްލީ މި ހަފްތާގެ ގެސްޓާ އެކީގަ. މި ހަފްތާގެ ގެސްޓެއް ގޮތުން އާޝާ މި ބައްދަލުކޮށްލަނީ ހަމަ ގައިމުވެސް އާ މޫނަކަށް ނުވާނެ، ވަރަށް ގިނައިން ފެންނަ މޫނަކަށް ވެގެން ދާނެ. މި ޓީވީއެމްގެ ބައެއް ޝޯތަކުން ވެސް ފެނިގެން ދާނެ. ދެން ހަމަ ގައިމުވެސް މީގެ އިތުރުން ބައެއް ލަވަތަކުން ވެސް ފެނިފަ ހުންނާނެ. ބޮޑުބެރުގަ ވެސް އުޅެފަ ހުރި ފަރާތެއް، ފްރީ ސްޓައިލިންގ ވެސް އުޅޭ ފަރާތެއް. މި ދެން ވަރަށް ގިނަ ކަންކަން ކުރާ ފަރާތެއް މި ބައިވެރިވަނީ. ސައިފް، ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމް. ޝުކުރިއްޔާ. ކިހިނެއް ހާލު؟ ވަރަށް ރަނގަޅު. މި ދުވަސްކޮޅު ކޮން ކަމެއްގަ ތި އުޅެނީ؟ މި ދުވަސްކޮޅު އެންމެ މައިގަނޑު ގޮތެއްގަ މި ކުރާ މުހިއްމު ކަމަކީ، އަނެއް ފްރީ ސްޓައިލް ކްލާސްތަކެއް ފަށާގެން މިއުޅެނީ، 7 އިޔާސުން ފައްޓާގެން ބޮޑެތި ކުދިންނަށް. ދެން ފުދޭވަރަކަށް ރަނގަޅު ޓާންއައުޓެއް ލިބިގެން ހަމަ އެ ކުދިންނަށް އެޓެންޑް ކުރުން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މިހާރު މި ކުރަނީ. ދެން ކިހިނެއް މި ފްރީ ސްޓައިލިން ދާއިރާއަށް ވަރަށް މަދު ކުދިން ކަންނޭނގެ ރާއްޖޭގަ އުޅެނީ ވެސް ދޯ؟ މި ދާއިރާ ފުރަތަމަ ކިހިނެއް މި ވަދެވުނީ ސައިފަށް؟ ސައިފްމެން އަސްލުގަ ގްރޭޑް 9 ހިސާބުން ދެން ވަރަށް ކުޑަވާނެ، 14، 15 އަހަރު ވާނެ. އޭރުގަ ދެން ހަމަ ފެނުނު ވީޑިއޯއަކުން އިންޓްރެސްޓް އުފެދުނު. އުފެދިގެން ހަމަ ޓްރައި ކޮށްލާނަމޭ ހިތަށް އަރާފަ ފުރަތަމަ ހިއެއް ނުކުރަން ކުރެވިދާނެ ކަމެއް ކަމަކަށެއް ދޯ. އެކަމަކު ވެސް ހަމަ ޓްރައި ކޮށްލިއިރުގަ ދެން ފުރަތަމަ ހަމަ ވަރަށް އާދައިގެ ކުޑަކުޑަ ޓްރިކެއް ހެދުނީ. ހެދުނީމަ ހިތަށް އެރީ އާދެ މިވެސް ވެދާނެ ކަމެކޭ އެކަމާ އުޅޭނެ ހިތަށް އަރާ ދެން ފެށީ. ފަށާން އައިއިރުގަސް ދެން ރާއްޖެއިން އޭރު އިތުރު ބަޔަކު އެކަން ކުރާތަނެއް ނުވެސް ދެކެން. ދެން ހަމަ ރައްޓެހި ދެތިން ކުއްޖެއް އެކަނި އުޅެނީ. ދެން އެހެން އުޅުމުގެ ތެރޭގަ މި 2010 ވަނަ އަހަރުގެ މުބާރާތް އޮންނަ ވާހަކަ އިއުލާން ކުރީ ޓީވީން ހަމަ އަނެއް އެސްއެމްއެސް ކޮށްގެން މުބާރާތުގެ ބައިވެރިވާން. ދެން އެތަނުން މި ދިމާވީ އަނެއް ރާއްޖޭގަ އަނެއްހެން ބުނަންޏާ އޭރުގެ ފްރީ ސްޓައިލް ހަދާ ހުރިހާ ކުދިންހެން އެއްތަނަކުން ދިމާވި. ދެން އެ އަދަދުވެސް މާ ގިނައެއް ނޫން، 20އަކަށް ކުދިން ހަމަ. ދެން އޭރުގަ އުޅުނު ކުދިން ތެރެއިން ދެން ހަމަ ދެ މުބާރާތެއް ދިޔައީ އަނެކަ 2010، 2012ގަ ބާއްވާފަ ދެން މުބާރާތްތައް ނުބާއްވާ. ދެން އެހިސާބުން ފައްޓާ އަނެކަސް ކުދިންތައް މަދުވި ކަމަށް ހުއްޓާލި ގިނަ ކުދިން ދޯ. ދެން ހުއްޓާލި ހިސާބުން ގާތްގަނޑަކަށް މި ފްރީ ސްޓައިލް ހަމަ މިހެން ގަވާއިދުން ކުރާ އުޅެނީ ފަސް ވަރަކަށް ކުދިން. ދެން ވަރަށް މަދު އަދަދެއް އަސްލުގަ. ހަމަ އަނެއްހެން އާބާދީއަށް ބަލާފަވެސް ވަރަށް، ކުޅިވަރު ކުޅޭ އާބާދީއަށް ބަލާފަވެސް ވަރަށް މަދު އަދަދެއް ކަންނޭނގެ. ގާތްގަނޑަކަށް ލައްކައަކުން އެކަކު. އެ ހިސާބަށް އެހާ މަދުވެފަ އޮއްވާ ދެން ސައިފް މި ހިތަށް އަރަނީ މިހާރު ދެން ސައިފްމެން ފްރީ ސްޓައިލް ހަދަން ފެށިތާ ގާތްގަނޑަކަށް 14، 15 އަހަރު ވެގެން މި ދަނީ. ދާއިރުގަ މި ނަންބަރ އިތުރު ނުވުމަކީ އަސްލު ސައިފްގެ ހުރި ވަރަށް ބޮޑު އަނެއް ކޮންސާނެއް. އެއީ ބިކޯޒް ސައިފް އޭޒް އަ ޗެމްޕިއަން އެންޑް ފްރީ ސްޓައިލްގަ އެންމެ ގިނަ ދުވަސްވީ ސީނިއާ އެކަކަށް ބަލާފަ ސައިފް ބޭނުންވަނީ މި ކުޅިވަރަކީ ސައިފްމެން އަދި މިސާލަކަށް އުމުރު ގޮސްގެން ނޫނީ ފިޓްނަސް ގޮސްގެން މީތި ހުއްޓާލާ އިރުގަ އެހެން ކޮންމެސް ކުދިންތަކެއް ކުރާ ކަމެއްގެ ގޮތުގަ މިކަން އޮންނަ. ސައިފް މިހާރު މި އޮވިގެން ނުދާ. އެހެންވެގެން ހަމަ މަސައްކަތް މި ކުރަނީ އާ ކުދިންތަކަކަށް އެކަންތައް ދަސްކޮށްދޭން. އަސްލު ވަރަށް ހުނަރުވެރި ކުދިން ވެސް އެބަ ތިބި. އެކަމަކު ހީވަނީ ކަންނޭނގެ ބައެއް ކުދިންނަށް ތިމަންނަމެންނަކަށް ނުވާނެ. އެކަ ސައިފް ވެސް މި ބުނާ އެންމެ ފުރަތަމަ އެ ވީޑިއޯ ފެނުން ދުވަހު ހީކުރީ އާ ދެން މީކީ އަދި ވާވަރު ކަމެއް ނޫނޭ ދޯ. އެކަމަކު ވެސް ހަމަ ޓްރައި ކޮށްލީމަ ވާނެ. ދެން އަނެކަ މިހާރު ސައިފް ކައިރިއަށް ދަސްކުރަން އަންނަ ކުދިންނަށް ވެސް މިހާރު އެ ކުދިން ވެސް ގަބޫލު ކުރޭ ހަމަ ވާވަރު ކަމެއް ކަމެއް. ދެން މި ފްރީ ސްޓައިލިންގެ އިތުރުން ހަމަ އޭގެ އިތުރުން ވެސް ވަރަށް ގިނަ ކަންކަން، ވަރަށް ގިނަ ޓެލެންޓެޑް، މަލްޓި ޓެލެންޓެޑް މީހެއް ގޮތުގަ ސައިފް ފާހަގަ ކުރެވެނީ. މިއުޒިކްގަ ވެސް އުޅެފި، ބޮޑުބެރު ގްރޫޕަކުން ވެސް ފެނިގެންދޭ، ލަވަތަކުން ވެސް. ކިހިނެއް ބޮޑުބެރަށް ވަދެވުނީ؟ ބޮޑުބެރަށް ވަދެވުނީ ވެސް ހަމަ ރައްޓެހިންނާ އެކީގަ އުޅުމުގެ ތެރޭގަ. ދެން އަނެއްހެން ސައިފަކަށް ނުބުނެވޭނެ ސައިފްގެ ފެމިލީ ބެކްގްރައުންޑް އެކަހަލަ ގޮތަކުން ދެން މިއުޒިކްގެ ތެރޭ ކުޑައިރުއްސުރެން އުޅޭ މީހެކޭ. އެހެނެއް ނޫން ހަމަ. ހަމަ އިންޓްރެސްޓް އުފެދިގެން ވަރަށް ފަހުން ހަމަ ގާތްގަނޑަކަށް ސްކޫލް ނިންމި ފަހުން ދެން ބޮޑުބެރުގެ ތެރެއަށް ވަދެވުނީ. ދެން ހަމަ އެކީގަ އުޅުނު ރައްޓެހިންތައް އަނެއް ގްރޫޕެއް ހަދަން ވެގެން 2011 ވަނަ އަހަރުގަ ހެދީ ހަބޭސް ގްރޫޕް. ހަދައިގެން ހަމަ ހަބޭސްއަކީ ހަމަ އަނެއް ހަމަ ލެޖެންޑަރީ ގްރޫޕެއް ކަންނޭނގެ. ހަމަ ވަރަށް ބޮޑު އިންގިލާބެއް ބޮޑުބެރަށް ގެނައި ގްރޫޕެއް. ދެން އެ ގްރޫޕް ހަމަ ފެށުނީއްސުރެ ސައިފް މަސައްކަތް ކުރިން އެ ގްރޫޕްގަ. ދެން 2016އާ ހަމަޔަށް، 2016ގަ މި ޖެހުނު ކުޑަކުޑަ މައްސަލައެއްގަ އާ ގްރޫޕެއް އުފެދިގެން އައީ ހަބޭސްގެ ތެރެއިން ހަމަ ވަރަށް ބައިވަރު ކުދިންތަކެއް 34ގެ ނަމުގަ. ދެން އެ ގްރޫޕް ވުޖޫދަށް ގެނެސް އެ ގްރޫޕްގެ މެނޭޖަރު ކަމުގަ ސައިފް ހުރީ. ދެން ހަމަ ބޮޑުބެރުގެސް ސައިފް ގަބޫލުކުރަނީ ހަމަ އެންމެ ދަށުން ފަށައިގެން ގޮއްސަ ޓޮޕް ލެވެލްއާ ގްރޫޕެއް މެނޭޖް ކުރުމާ ހަމަޔަށް ދެން މަސައްކަތް ކޮށްފަ. ދެން 2018 ވަނަ އަހަރާ ހަމަޔަށް ސައިފް އަނެއް ބޮޑުބެރުގެ ދާއިރާގަ މި މަސައްކަތް ކުރީ. ދެން އޭގެ ފަހުން އެއްކަލަ މި ލައިފަށް މި ބަދަލުތަކާ ގުޅޭ މީހަކާ އިނދެ ދަރިޔަކު ލިބުން ހިސާބުން ދެން އެ ދަރިފުޅަށް ޓައިމް ދޭން ވެގެން އަސްލު ބޮޑުބެރު ތެރޭގަ ވާގޮތަކީ ތަންކޮޅެއް ވަގުތު ގިނައިން ދެވެނީ. މި ބުނާ އަދި މެނޭޖްމަންޓުގެ އުޅުން ހިސާބުން ފައްޓަން. ދެން އެހެން ކުދިން ވެއްޖެ ޝޯއެއް އެކަނި އަންނާނެ. އެކަމަކު ބައިވަރު ކަންތައް ކުރަން ހުރިހާ މީޓިންތަކަށް ދާންޖެހޭ، ސައުންޑް އެޅުމާ ހުރިހާ ކަމެއްގެ މި ޒިންމާ ނަގަންޖެހޭ. އެހެންވެ ދެން ތަންކޮޅެއް ބުރަވީމަ އަސްލުގަ އެ ބޮޑުބެރު ދޫކޮށްލީ. ފެމިލީ ރެސްޕޮންސިބިލިޓީސް. އަދި ޕްލަސް ހަމަ އެކަ ދިރިއުޅުމެއް އުޅެވޭ ވަރަކަށް ބޮޑުބެރުންނެއް އާންއެއް ނުކުރެވޭ. ދެން އެހެންވީމަ ލައިފް އެގޮތަށް ސީރިއަސް ވާއިރު ބޮޑުވަމުން އަންނައިރުގަ އެކަމަށްވެސް ވަރަށް ބޮޑަށް ވިސްނާފަ ދެން ހިތަށް އެރި މިއަށްވުރެ ތަންކޮޅެއް ލާރި ލިބޭ ކަންތައްތަކެއް ކުރަން ޖެހޭނެ މިހާ ވަގުތު މިކަމަށް ދާއިރުގަ. އެހެންވެގެން ހަމަ ބޮޑަށް އެ ކަންތައް ދޫކޮށްލީ. ދެން އެކަމް މިހާރުވެސް ހަމަ ވަރަށް ބައިވަރު ރައްޓެހިންނަކީ ބޮޑުބެރުގެ ތެރޭގަ އުޅޭ މީހުން. ހަމަ ސައިފްގެ އަނެއްހެން ބުނަންޏާ ހަމަ ރައްޓެހި ކްރައުޑް ތެރެއިން ގިނަ މީހުންނަކީ މިއުޒިކްގެ ބޮޑުބެރުގަ އުޅޭ މީހުން. އެހެންވީމަ އެ މީހުންނަށް މިހާރުވެސް ހަމަ ސައިފްގެ ނޮލެޖް ހުރި ވަރަކުން ނޫނީ ސައިފްގެ ލިންކްތައް ހުރި ވަރަކުން ހަމަ އެހީތެރިކަން ފޯރުކޮށްދެމުން ދަނީ. އެކަމް އެކްޓިވްލީ ވާގެ ފިޒިކަލީ ޕަރފޯމަންސާ މިކަހަލަ ކަންތައްތައް ދޫކޮށްލީ. އޯލްރައިޓް. ދެން މި ފަހުން މިހާރު ސައިފް ފެންނަމުންދަނީ ޕީއެސްއެމްގެ ޕްރެޒެންޓަރެއްގެ ވެސް ގޮތުގަ. މި ކުއްލިއަކަށް އެ ދާއިރާއިން ހަމަ ސީދާ ވަރަށް މި ބުނީ އަނެއްހެން ބުނަންޏާ ޗޭންޖެއް އާންމުކޮށް ނުފެންނާނެ އެއްކަލަ މި ބުނީ ޕްރެޒެންޓިންގ އުޅޭ ތަނެއް އެކަހަލަ މަސައްކަތްތައް ކުރާ ފަރާތްތައް. ކިހިނެއް އެ ޗޭންޖް މިއައީ؟ އަސްލު އަނެއް ޕްރެޒެންޓިންނަކީ ތެދަށް ބުނަންޏާމު ކުރިން މާބޮޑު ޝައުގުވެރިކަމެއް ހުރި ދާއިރާއެއް ނޫން ދޯ. ދުވަހަކު ހިތަކަށް ނާރާ ޓީވީއެއްގެ ޕްރޮގްރާމެއް ޕްރެޒެންޓް ކުރަން އަރާނަމެކޭ. ދެން އެކަމަކު ހަމަ ވާގޮތަކީ ބޮޑުބެރުގެ ތެރޭގަ އުޅުނުއިރު ބައިވަރު އީދު ޝޯތަކާ މިހެން އޮންނަ ބޮޑެތި ޝޯތައް ކޮންމެސް ވަރަކަށް މި ހުށަހަޅާދީ އުޅުނީ. ދެން އެހެންވީމަ މި އެ މައިކާ އޯޑިއަންސާ މި ކްރައުޑްތަކަކަށް އަލެއް ނޫން ސައިފް. ޕަރފޯމެންސަކަށް އަލެއް ނޫން. އެގޮތަކަށް މި އެ ބިރެއް ނުހުރޭ ދޯ. ވަރަށް ގިނަ މީހުންނަކީ ކެމެރާ ފްރައިޓް ހުންނަ ބައެއް. ދެން އަނެއްކާ މިސާލަކަށް ގްރޫޕްގަ މަސައްކަތް ކުރިއިރުވެސް މި ހަމަ އިންޓަވިއުތަކާ އެއްޗެހި އަދި ޕްލަސް ރެޑް ބުލްގެ މި ފްރީސްޓައިލް ކަންތަކުގެސް ވަރަށް ގިނަ އިންޓަވިއުތަކާ އެއްޗެހި މިހެން ދީފަ ހުރީމަ ދެން މައިކާ މި ކެމެރާއާ މިކަހަލަ ކަންތައްތައް ސުވާލު ޖަވާބަކަށް އަލެއް ނޫން. ދެން އެހެންމަ މި ޓީވީއެމްގެ ހަމަ ދެ ޕްރޮޑިއުސަރަކަށް އެކަން އެގޮތަށް ފާހަގަ ކުރެގެން ހަމަ ދެތިން ފަހަރަކު މި ޓީވީގެ ޕްރޮގްރާމްތަކަށް އިންޓަވިއު ދޭން ގޮއްސަ ދެން މިހެން ވާހަކަ ދައްކާ ހެދުމުގެ ތެރޭގަ އެމީހުންނަށް ފާހަގަ ކުރެވުނީ ކަންނޭނގެ ދެން ޕްރެޒެންޓިން ސްކިލްސް އެބަ ހުއްޓޭ. ހުރެގެން ސައިފަށް ހަމަ ރޯދަމަހުގެ މިވަގުތު ޕްރޮގްރާމްގެ ފުރަތަމަ އައުޓްޑޯ ސެގްމެންޓްތަކެއް ވަރަށް ކުދި ކުދި ސެގްމެންޓްތަކެއް ފުރަތަމަ ލިބުނީ. އެކަމް އެންމެ ފުރަތަމަ ވެސް ހަމަ އެރީ ލައިވްއަކަށް. އެންމެ ފުރަތަމަ ސައިފް ޓީވީން އެގޮތަށް ޕްރެޒެންޓަރެއްގެ ހައިސިއްޔަތުން ފެންނާނީ ލައިވްއެއްގަ. ދެން އެވެސް ހަމަ ސައިފް ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. ދެން މި ބުނާ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެ ޕްރޮޑިއުސަރުންގެ ފަރާތުން ލިބިގެން ދޭ. ސައިފް މުޅިން އަލަށް ނުކުތް ދާއިރާ ދެން ނިކުތްއިރުގަ ހިޔެއް ނުކުރަން އަދި މިކަންތައް މި ކުރެވިދާނެކަން އަދި މާ ޝައުގުވެރިވާ ދާއިރާ ކަމަކަށް ހިޔެއް ނުކުރޭ. އެކަމް މިހާރު ވަރަށް ހަމަ ކުރާ ހިތުން މިކުރަނީ. ކޮންމެ ކަހަލަ ޝޯއެއް ވެސް ހަމަ އެ ޝޯއެއް ރިސާޗް ވެސް ކޮށްގެން ހަމަ އެކަން ކުރަންޖެހޭ ގޮތަށް ކުރެވޭތޯ މިހާރު މަސައްކަތް ކުރަނީ. ދެން މި ސައިފްގެ މިހާރު ހުންނާނެތާ ލައިފްގެ ތިބުނާހެން ހަމަ ވަރަށް ކުޑައިރުއްސުރެ ތިބުނީ 14، 15 އިޔާސުން ފެށިގެން ހަމަ ފްރީސްޓައިލިންގ އުޅެ ފަހުން ބޮޑުބެރަށް ޖޮއިންވެ މިހާރު އަނެއްކާ ވެސް ހަމަ އާކަމެއް ފަށައިގެން ގޮސް މި ޕްރެޒެންޓިންއަށް އައިސް ވަރަށް ގިނަ ކަންކަން ކުރަމުންދާއިރު ޕްލަސް މިހާރު ތިބުނީ އަނެއް މި ކުދިންނަށް އެބަ ދަސްކޮށްދެވޭ ވެސް ދޯ. އެހެންވީމަ ވަރަށް ގިނަ ކަންކަން ތިހެން ކުރަމުން ދާއިރު ޖާނީގެ މިހާރު ސައިފްގެ ޖާނީއެއްތާ ތިއައީ. މިހާ ހިސާބަށް އައިއިރު ސައިފަށް އެންމެ ބޮޑު ސަޕޯޓެއް ލިބެނީ ކޮން ބައެއްގެ ފަރާތުން؟ ފެމިލީގެ ފަރާތުން އެންމެ ބޮޑު ސަޕޯޓެއް ލިބެނީ. އަނެއް ސައިފް ހަމަ ކޮންމެ ދާއިރާއަކަށް ނިކުތަސް ފެމިލީގެ ވަރަށް ބޮޑު ސަޕޯޓެއް ސައިފަށް އަބަދުސް ލިބޭ. ހަމަ ކޮންމެ ކަމެއް ވެސް ކުރެވޭނެކަން ސައިފް ތި ކުރަނީ ރަނގަޅަށްކަން ނޫނީ ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެއް އޮތަސް ވެސް ހަމަ ވަރަށް ރީތިކޮށް ވަރަށް ޑައިރެކްޓްކޮށް ބުނާނެ. ބުނެދޭނެ. ދެން އެކަ މިސާލަކަށް ޑްރެސް ކުރާ ގޮތާ އެކި ކަހަލަ ކަންތައްތަކާ މަންމަ ވެސް ވަރަށް ވަރަށް ބުނާނެ. މިސާލަކަށް ބައެއް އިންޓަވިއުތަކާ އެއްޗެހި ޓީވީން ބަލާ ވެސް ބުނާނެ މިއަދު ވާހަކަ ދެއްކިއިރު މިވެނި ބަހެއް ބޭނުން ކުރި ގޮތް އެހާ ރަނގަޅެއް ނޫނޭ. ދެން އެކަން ރަނގަޅު ކޮށްލާށޭ. Yeah, the same goes މާޝާ. މާޝާ ފުރަތަމަ މާޝާ މި އަދި ރަށްރަށުން އައިސް މި މުޅިން އެހެން ބަހަކުން ތާ ވާހަކަ ދައްކަނީ ދޯ. މި މުޅިން އެހެން ޑައިލެކްޓެއް ދޯ ގޮތަކަށް ފޯމަލް. ސޯ އެކަލަ ބައެއް ބަސްތައް ކިޔުމުގަ ހުންނާނެ ތަފާތު ގޮތެއް. ދެން އޭރު އާޝާ ވެސް އެކަ ފުރަތަމަ ރޭޑިއޯއިން ފެށީ. އާޝާ ބައްޕަ ވެސް އެކަ ޚަބަރު ކިޔާ ވެސް އަޑުއަހާލާ ބުނާނެ މި ވަނީ ބަހެއް. މިސާލަކަށް އާޝާ މި ކިޔަނީ ފާހަގަ، ފާހަގައޭ ބުނާނެ. ނޭނގެ އެއްޗެއް އަސްލު ދޯ ބުނާނެ. އެހެން ފެމިލީ ފަރާތުން އަސްލު ލިބޭނެ ދޯ. ފްރެންޑްސް ވެސް އަނެއްކާ ރަނގަޅު ކޮށްދޭ ދޯ ވަރަށް ހަމަ. ދެން މިހާރު ސައިފްގެ ވެސް އޮންނާނެތާ ކޮންމެސް ކަހަލަ ޕްލޭނެއް މިހާ ހިސާބަށް މިއުޅެނީ ލައިފްގަ އައިރު ތިބުނާހެން، މިހާރު ފެމިލީއެއްގެ ރެސްޕޮންސިބިލިޓީ ވެސް ނަގަމުން. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ ސައިފްގެ ތި ހުރިހާ ޓެލެންޓަކާއެކީ ކޮބާ ސައިފްގެ ޕްލޭނަކީ؟ ސައިފް އަސްލު މިހާރު މަސައްކަތް މިކުރަނީ އަނެއް މި ބުނާހެން މިހާރު އަސްލު ޓްރަޔަލްއެއް ގޮތަށް ފްރީސްޓައިލް ކުދިން ދަސްކޮށްދޭން މި ފެށީ. އަސްލު ބޭނުންވަނީ ހަމަ މި ސްޓްރީޓް ސްޓައިލް، ސްޓްރީޓް ސޮކަ، ފްރީސްޓައިލް މި ހަމަ މި ހުރިހާ ބައިތަކެއް އެކުލެވޭ ގޮތަށް އެކެޑަމީއެއް ރަޖިސްޓްރީ ކޮށްފަ އެކެޑަމީއެއް ހިންގަން ސައިފް ބޭނުންވަނީ. ހަމަ ސައިފްގެ އަމިއްލަ އެކެޑަމީއެއް ގޮތަށް. އަނެއް ރާއްޖޭގަ ފުޓުބޯޅަ ކުޅޭ ކުދިން ވަރަށް ގިނަ. އެކަމަކު ފުޓުބޯޅައިގަ ވެސް ވާގޮތަކީ ފުޓްސަލްއާ ފުޓްބޯޅައާ ސްޓްރީޓް ސޮކަ މި ހުރިހާ އެއްޗިއްސަކީ އަދި ތަފާތު ޑިވިޝަންތަކެއް. ދެން އޭގެ ތެރެއިން ވަރަށް އަޅާ ނުލެވި އޮންނަ ދާއިރާއެއް މި ސްޓްރީޓް ސޮކަ ފްރީސްޓައިލަކީ. ދެން އެކަމަކު އެއީ ކަންނޭނގެ އަސްލު އެންމެ އެޓްރެކްޓިވް އެއްޗަކީ ފުޓުބޯޅައިގަ. ކޮންމެ މީހަކުވެސް ބަލާލަން ބޭނުންވާނެ ބޯޅައިން ކޮންމެސް ޗަރުކޭހެއް ހަދާ މީހެއްގެ ކުޅުން. އަނެއް މެޗެއް ބެލިޔަސް އެ މެޗުގެ އެންމެ ފޯރި ގަދަވާނީ އެ ރީތި ކުޅުމެއް ފެންނަންޏާ. އެ ސްކިލްތައް ދޯ އެއްޗެހި ޑިވެލޮޕް ކުރަން މަސައްކަތް ކުރާ ބަޔަކު ރާއްޖޭގަ އަނެއްހެން ނެތް ކަންނޭނގެ. ދެން ބައިވަރު ފުޓްބޯޅަ އެކަޑަމީތައް އެބަ، ކުޑަކުދިންނަށް ވެސް ބައިވަރު ފުރުސަތުތައް އެބަ. ދެން ހަމަ ސައިފް އެ ދާއިރާއަށް ސައިފް ކުޑައިރުއްސުރެ ލޯބި ޖެހިފަ ހުރީމަ ސައިފް އަސްލު ބޭނުންވަނީ އެ ދާއިރާއަށް ހަމަ ކުދިން ނެރެ. އެއީ ހަމަ ވާހަކައަކީ އަސްލުގަ އިންޓަރނޭޝަނަލީ ވަރަށް ރިކޮގްނައިޒްޑް ދާއިރާއެއް. ފްރީސްޓައިލަކީ ހަމަ ވަރަށް އިންޓަރނޭޝަނަލް ސްޕޯޓެއް މިހާރު. މި އޮލިމްޕިކްސްއަށް ވެސް އެ ސްޕޯޓް ލެވޭތޯ އެބަ މަސައްކަތް ކުރަމުން ދޭ. އެހެންވީމަ އެ ސްޕޯޓުގަ ރާއްޖޭގެ އެތްލީޓަކު ވެސް އިންޓަރނޭޝަނަލީ ވާދަކޮށް ހަމަ ރީތި ނަމެއް ހޯދާ އެ ލެވެލްއަށް ދާން ސައިފް ބޭނުން. ހަމަ އެހެން ކުޅިވަރުތަކެކޭ އެއްފަދައިން ހަމަ އެކްސްޓްރީމް ސްޕޯޓްސްތަކުގަ ވެސް ރާއްޖޭގެ ކުދިންނަށް ވެސް ހަމަ ވާދަ ކުރެވޭނެ. އެކަމަކު މިތާގަ އެ ޓްރޭނިންގްސްއާ އެ އެންވަޔަރަމަންޓް ކްރިއޭޓް ވެފަ އޮންނަލެއް ތަންކޮޅެއް ކުޑައި. އެހެންވީމަ ހަމަ ސައިފް މަސައްކަތް މި ކުރަނީ އެ ސައިފްގެ ލޯބި ހުރި ދާއިރާ، ސައިފް މަސައްކަތް ކުރާ ދާއިރާއިން ކުދިންތަކެއް ނެރެގެން މި އިންޓަރނޭޝަނަލީ ރިކޮގްނައިޒްޑް އެތްލީޓުންތަކެއް ރާއްޖޭން ވެސް އުފެއްދޭތޯ. ދެން މި ސައިފް ކީކޭ ބުނެލަން؟ މިހާރު މި ބަލަން ތިބި މީހުންގެ ތެރޭގަ ހަމަ ތިބޭނެ މި ބުނީ ސައިފް ތި ވަރަށް ގިނަ ދާއިރާތައް މިހާރު، ފްރީސްޓައިލިން، ބޮޑުބެރު، ޕްލަސް ޕްރެޒެންޓިން ވެސް. އޭގެ އިތުރުން ކޮންކޮން ކަންކަމެއް ކުރަނީ؟ އޭގެ އިތުރުން ދެން މި ހުރިހާ ކަމަކީ ވެސް މުނިފޫހިފިލުވުމުގެ ކަންތައްތައް. ދެން ބޮޑަށް މުނިފޫހިފިލުވުމުގެ ދާއިރާގަ މި އުޅެވެނީ. ދެން މި އެހެން އުޅުމުގެ ތެރޭގަ އަނެއް މިދިޔަ އަހަރު މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދެއްގެ ދަށުން ޒުވާނުންގެ ގައުމީ މަޖިލިސް އިއުލާން ކުރައްވާ އަނެއް އެ މަޖިލީހަށް ކުރިމަތިލުމުގެ ފުރުސަތު ހުޅުވާލި ގެޒެޓްކޮށްފަ އޮއްވަ ސައިފަށް ފެނުނު. ދެން ސައިފް ހިތަށް އެރީ މީ އަނެއްކާ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ. ސައިފް ހަމަ މަސައްކަތް މިކުރަނީ ބައިވަރު ޒުވާނުންތަކަކާ އެކީގަ. ދެން ސައިފްގެ އުމުރުން ވެސް އަދި ހަމަ އެންމެ ޒުވާން ދުވަސްވަރު ވީމަ ހިތަށް އެރީ ޒުވާނުންނަށްޓަކާ ދެން އޭރުގެ ބޮޑުބެރު ހުއްޓާލަން ހުރީ. މި ބުނި ފިޒިކަލީ މި ބުނި އެހެން އުޅުން. ދެން ހިތަށް އެރީ މި އެންޓަޓައިންމަންޓްގެ ދާއިރާއިން ވަކި ގޮނޑިއެއް ވަކި ޕާސަންއެއް ރެޕްރެޒެންޓް ކުރާ ގޮތަށް ޔޫތު ކައުންސިލް އެކުލަވާލާފަ އޮތީ. ދެން ސައިފް ހިތަށް އެރީ ސައިފް ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ މީ ހަމަ ކުރިއަރަން ވެސް އެހެން މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ވެސް އެހެން މީހުންނަށްޓަކާ މި އެންޓަޓައިންމަންޓް ދާއިރާއަށް ކަމެއް ކޮށްދިނުމަށްޓަކާ ވެސް. އެހެންވެ ދެން އެކަން ހިތުގަ އަޅައިގެން ސައިފް ކުރިމަތިލީ އަނެއް މަޖިލީހުގެ ގޮނޑިއަކަށް. މުނިފޫހިފިލުމުގެ ދާއިރާއިން ހަމަ ހާއްސަކޮށް. ދެން އެހެންވީމަ އެ ސީވީއާ އެއްޗިހި ލައިގެން ދެން އިންޓަވިއު ގެންގޮސް އިރާދަކުރެއްވިޔާ ސައިފަށް މިދިޔަ އަހަރު އަނެއް ހޮވުނީ އެ މަގާމަށް. މިހާރު އަޅުގަނޑަކީ ހަމަ ނޭޝަނަލް ޔޫތު ކައުންސިލްގެ އެންޓަޓައިންމަންޓް ދާއިރާގެ މެމްބަރު. އެހެންވީމަ ދެން މިހާރު މި ކުރާ މަސައްކަތްތަކަކީ ހަމަ ރާއްޖޭގެ މުޅި މުނިފޫހިފިލުމުގެ ދާއިރާގަ ހުރި ދަތިތަކާ އެއްޗިހި ހޯދާ ބަލާ ޒުވާނުންނަށް ހާއްސަކޮށް އެ ކަންތައްތަކަށް ހައްލު ހޯދޭނެ ގޮތްތަކެއް މިނިސްޓްރީ މެދުވެރިކޮށް އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަޔަށް އެ މައްސަލަތައް ގެންގޮސް، އެ މަސައްކަތްތައް ހަމަ ކުރަން އެ ލިބުނު ފުރުސަތު ދެން އެ ކަންތައް އެބަ ކުރަން މިހާރު. އެހެންވީމަ އެ ވެސް ހަމަ ވަރަށް އުފާވާ ކަމެއް މި ބުނާހެން ހަމަ ޒުވާނުންނަށް ހިދުމަތްތަކެއް ކޮށްދޭން. މިހާރު އެ ކައުންސިލްއަށް ކުރިމަތިލުމުގެ ކުރިން ވެސް ހުންނާނެ މި މިނިސްޓްރީ ތެރެއިން ހިންގާފަ ހުރި ބައިވަރު ޔޫތު ރިލޭޓެޑް ކަންތައްތައް، ޒުވާނުންގެ ދުވަސް ފާހަގަކުރުމާ، މި މާލޭގެ އީދު ފާހަގަކުރުމާ، މިކަހަލަ ކަންތައްތަކުގެ ހަމަ އޯގަނައިޒިން ޓީމްގެ ވެސް ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްފަ ހުންނާނެ. ދެން އެހެންވީމަ އެ ހުރިހާ ކަމެއް އެކްނޮލެޖް ކުރާތީ ކަންނޭނގެ އަޅުގަނޑު އިންޓަވިއުގަ ވެސް އެ ވާހަކަތަކާ އެއްޗިހި ހިއްސާ ކުރީމަ ކަންނޭނގެ އަޅުގަނޑަށް އެ ފުރުސަތު ލިބިފަ މިއޮތީ. ދެން އިރާދަކުރެއްވިޔާ 5 އަހަރުގެ ދައުރެއްގަ މި ހުރީ ހަމަ އަޅުގަނޑު މަސައްކަތް ކުރާ ހަމަ ދައުރު ނިމިގެންދާއިރު މުނިފޫހިފިލުމުގެ ދާއިރާ ރަނގަޅު ހިދުމަތެއް ކޮށްދެވޭތޯ. ސޯ، އާޓްސް އެންޑް ސްޕޯޓްސްގަ ހަމަ ތި އުޅެނީ. އެހެންނު މިހާރު ހަމަ އެ ދާއިރާއިން ހަމަ ކުދިން ނެރެ، މި ކުރިއަރުވާ ހުރި ދަތިތައް ވެސް ތިބުނީ ހޯދާ ހަމަ އެކަންކަން ވެސް ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ހަމަ we wish you all the best އިނގޭ ހަމަ މި ސައިފްގެ ލައިފްގަ. That rhymed. ދެން މި ސައިފް އެބަތަ ނިންމާލުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްވެސް ކަމެއް؟ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ކޮންމެ ދާއިރާއަކަށް ކުރިމަތި ލާން ބޭނުންވާ ކުއްޖެއް ހުރި ކަމުގަ ވިޔަސް، ނޫނީ މި ކަންތައްތަކަށް ޝައުގުވެރިވާ ކުއްޖެއް ކަމުގަ ވިޔަސް ހަމަ އެ ދާއިރާއަކުން ކުރިމަތި ލާން ކުރިއަށް ދާން ބޭނުންވާ ކަމަށް ވަންޏާމު ލިބޭ އެންމެ ކުޑަކުޑަ ފުރުސަތެއް ވެސް ގެއްލުވާ ނުލާށޭ. އެ ފުރުސަތު ގްރޭބް ކުރާށޭ، އެއީ ކުރިއަރަން ލިބޭނެ ފުރުސަތަކީ. ހީ ނުކުރާށޭ މީ އަދި ދެން މާ ކުޑަ ކުޑަ ފުރުސަތެކޭ، މީ ފުރުސަތަކުން ތިމަންނައަކަށް ކުރިޔަކަށް ނުދެވޭނެ ދޯ. މިހާރު މިސާލަކަށް ފްރީސްޓައިލްގަ ސައިފް މަސައްކަތް ކުރާތާސް މި ބުނި ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު ވެގެން ދިޔައިރުގަ އަދި ކިރިޔާ ސައިފަށް މި އަނެއްހެން ބުނަންޏާ މިކަން ދިރުވިދާނެ ކަމުގެ އުއްމީދެއް މި ލިބުނީ. ވަރަށް ދުވަސް ވެއްޖެ. ދެން އެކަމް މިސާލަކަށް މީހަކު ބައެއް ކުދިން މި ބުނީ ހަމަ ހުއްޓާލައިގެން އެބަ ތިއްބޭ. އެހެން ހުއްޓާލާހާ ދުވަސް ވެސް ވެއްޖެ ކަންނޭނގެ. އެކަމަކު ސައިފް އުއްމީދު ކަނޑައެއް ނުލަމޭ، ހަމަ ކޮންމެސް ގޮތެއް ހޯދައިގެން. މި ބުނި ފްރީސްޓައިލްގެ ދާއިރާއިން. ދެން މިސާލަކަށް ޕްރެޒެންޓިން ކަހަލަ ދާއިރާއަކަށް ނިކުންނަ ކުއްޖެއް ކަމުގަ ވިޔަސް މިސާލަކަށް އެންމެ ފުރަތަމަ ލިބެނީ ކުޑަކުޑަ ޝޯއެއްގެ ކުޑަކުޑަ ތަންކޮޅެއް. ދެން ހިތަށް އަރަނީ އާއޭ ދެން ވަރަށް ސިމްޕަލް އެއްޗެކޭ، ތިމަންނައަކަށް އޭގެން ކުރިއެރުމެއް ނެތޭ. އެކަމު އެ ޝޯ ބަލަން އިނދެދާނެ ހަމަ ތަންކޮޅެއް ބޮޑު ޝޯއެއްގެ ޕްރޮޑިއުސަރެއް. ބަލަން އިނދެ ހިތަށް މީ ވަރަށް ޓެލެންޓެޑް ކުއްޖެކޭ. މި ކުއްޖާ ވެއްޖެ މި ބޮޑު ޝޯއެއްގެ ފުރުސަތު ދޭން. އެ ކުޑަކޮށް ފަށައިގެން ދޯ ހަމަ. އެ ލިބޭ ކޮންމެ ފުރުސަތެއް. އެ މިސާލަކަށް ވެދާނެ ވަރަށް ބޮޑު ފުރުސަތެއް އެންމެ ފުރަތަމަ ވެސް. އެ ކޮންމެ ފުރުސަތެއް ވެސް އެ ކުރަން ބޭނުންވަންޏާމު ދޫކޮށް ނުލާށޭ. އެހެން ވަކި ސައިފް މި އުޅޭ ދާއިރާތަކުގެ ވާހަކައެއް ނޫން ހަމަ. ހުރިހާ ދާއިރާއެއް. ކޮންމެ ދާއިރާއަކަށް ކުރިއަށް ދާން ބޭނުންވާ ކުއްޖެއް ވިޔަސް އެ ކުއްޖަކަށް އެ ލިބޭ ފުރުސަތު އެ ގެއްލިއްޖެޔާމު ނުލިބިދާނެ. އެ ލައިފަކީ ހަމަ ވަރަށް ކުރު އެއްޗެއް. އެ ލިބޭ ހުރިހާ ފުރުސަތެއްގެ ބޭނުން ކުރަންޏާމު ކުރިއަށް ދެވޭނެ. ހަމަ ސައިފް ވެސް މިސާލަކަށް އެއް ދާއިރާއަކުން ވެސް ނޫން. އެހެން މި ކޮންމެ ދާއިރާ ވެސް. ދެން އަނެއްކާ އަނެއްކަމަކީ ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ ހަމަ ކުރާ ކޮންމެ ކަމެއް ވެސް އެ ކަމެއްގެ ލޯބީގަ އެ ކަމެއް ކުރާ ހިތުން ކުރާށޭ. އޭރަށް ކޮންމެ ކަމެއްގެ ހަމަ އެންމެ ކުރިއަށް ދެވޭނެ. މި ހަމައެކަނި ޕެޝަންއާ އެކީގަ ކުރަންޏާ ޔޫ ވިލް ހަމަ ގެޓް ރިއަލީ ވަކި ބޯން ޓެލެންޓެއް ހުރެގެންނެއް ނޫނޭ އެ ދާއިރާއަކުން ކުރިއަށް ޓެލެންޓް ޔޫ ކެން ޑިވެލޮޕް ދޯ. އޮފް ކޯސް، އެއީ ހާޑް ވޯކް. ހާޑް ވޯކް ކޮށްގެން ހަމަ ކޮންމެ ދާއިރާއެއްގަ ހަމަ ޔޫ ކެން ބީ ދަ ބެސްޓް. ދެން އަނެއް ސައިފް ކައިރިން ހަމަ އަހާލާ ހިތްވޭ ދެން ތި ހުރިހާ މަސައްކަތެއް ތިހެން ކުރާއިރު ދޯ މި ކޮމެންޓްސް ވެސް ލިބޭނެ. މި އުޅޭ ދާއިރާއަކީ ކޮންމެ ގޮތެއް ވެސް މީހުންނަށް ފެންނަ ދާއިރާ. ގިނަ މީހުންނަށް މިހާ ފެންނާނެ، މިހާ އިނގޭނެ. ފާޑު ކިޔާ ފަރާތްތައް ވެސް ހުންނާނެ. ކޮންކަހަލަ ކޮމެންޓްތަކެއް ލިބެނީ އާންމުކޮށް؟ އާންމުކޮށް ލިބެނީ ހަމަ ވަރަށް ޕޮޒިޓިވް ކޮމެންޓްސް. ދެން މީގަ ވަރަށް މަޖާ ތަންކޮޅެއް އޮވޭ ސައިފަށް އަބަދުވެސް. އެއީ ބައެއްފަހަރު ވާގޮތަކީ ފްރީސްޓައިލް ހަދާ ސައިފާ، ބޮޑުބެރު ޖަހާ ސައިފާ، ޕްރެޒެންޓް ކުރާ ސައިފާ، މި މުޅިން ތިން މީހެއް. އިނގޭ މި ތިން މީހުންގެ އޯޑިއަންސް ވެސް ތަފާތު، މި ތިން މީހުންނަށް ސަޕޯޓް ކުރާ މީހުން ވެސް ތަފާތު. އެހެންވީމަ އެ ޕްރެޒެންޓް ކުރާ މީހާޔަށް ސަޕޯޓް ކުރާ އޯޑިއަންސްގެ ހަމަ މުޅިން ތަފާތު، އޭޖް ކެޓަގަރީ ވެސް ހަމަ ހުރިހާ ގޮތުން ވެސް ތަފާތު ކްރައުޑެއް. ވަރަށް ތަފާތު ކޮމެންޓުތައް އަންނަނީ ދޯ. ދެން މި ފްރީސްޓައިލް މި ކުރާ ސައިފަށް މި ސަޕޯޓް ކުރަނީ ވެސް އަދި އެހެން އޭޖް ގްރޫޕެއްގެ ކުދިންތަކެއް. މިސާލަކަށް ބޯއިސް ބޮޑަށް ދޯ، ސްޕޯޓްސް ވާނީ. ދެން ކުދި ކުދި ބޯއިސް އެމީހުންނަށް ވަރަށް އެކްސައިޓިން ކަމެއް ފްރީސްޓައިލް ކުރުން. ދެން އެ ކުޑަ ކުޑަ ކުދިންގެ ފަރާތުން ލިބޭ ބަސްތައް ހަމަ ވަރަށް އުފާވޭ އަސްލުގަ. ހަމަ ވަރަށް ވަރަށް އުފާވާ ކަހަލަ ބަސްތައް އަޑުއިވޭ. ތިމަންނަ ވަރަށް ބަލަމޭ ވީޑިއޯތައް، ވަރަށް މޮޅޭ. އެހެން ބުނީމަ ދެން ވަރަށް އުފާވޭ ދޯ. ދެން ވާހަކައަކީ އެ އެއްޗިއްސަށް ނުބަލާނެ އަދި ޓީވީ މި ބަލާ މީހުން. އެއީ އަދި އެހެން އޯޑިއަންސް. އެހެންވީމަ މި ހުރިހާ ކެޓަގަރީތަކެއްގަވެސް މި ހުރިހާ މަސައްކަތެއްގަވެސް ސައިފްގެ ފޭނުންގެ ފަރާތުން ލިބެނީ ހަމަ ވަރަށް ޕޮޒިޓިވް އަނެއް ފީޑްބެކް ގިނަ ފަހަރަށް. ދެން މި ބުނާހެން ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކުގެ ވާހަކަ ހަމަ ޕްރޮފެޝަނަލް މީހުންގެ ފަރާތުން ވެސް ހަމަ ނަސޭހަތް ވެސް ލިބިގެން ދޭ ހަމަ. މީގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޕްރެޒެންޓިންގެ ދާއިރާގަ ހަމަ އެ ދާއިރާގަ މަސައްކަތް ކުރާ ހަމަ ވަރަށް މޮޅެތި މީހުން ސައިފަށް ވަކިން މެސެޖް ކޮށްލާވެސް މިވެނި ކަމެއް ރަނގަޅު ކޮށްލާށޭ، މިވެނި ކަމެއް އެހެން ބުނީމަ ވަރަށް އުފާވޭ އަސްލު. ދެން ހަމަ އެއާ އެކީގަ ރަނގަޅު ކޮށްލީމަ އެއްވެސް ހަމަ ފީޑްބެކް އަނެއްކާވެސް ލިބޭ ހަމަ މިހާރު އެކަންތައް ރަނގަޅޭ ބުނީމަ ދެން ހަމަ ވަރަށް އުފާވޭ. ސައިފް ވަރަށް ބޮޑަށް ތެންކް ޔޫ އިނގޭ ޕްރޮގްރާމަށް ހަމަ އައިސް އާޝިޔާމެންނަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދިނީތީ. އެހެން ނަމަވެސް ހަމަ އަދި ކޮންމެ ގެސްޓަކަށް ވެސް އާޝިޔާމެން ހަމަ މި ގޭމެއް އެބަ ޖައްސަން އިނގޭ. ކޮންމެސް މޮޅު ގޭމެއް ކުޅެލަން ޖެހޭނެ. ހަމަ ނިންމާލުމުގެ ކުރިން ސައިފް ވެސް އެބަ ޖެހޭ އާޝިޔާމެންނާ އެކީ ކުޑަކުޑަ ގޭމެއް ކުޅެލަން. ހަމަ މިއާ ހިސާބުން އާޝިޔާ ވަރަށް ކުޑަކުޑަ ބްރޭކެއް ޖެހިލާނަން. ބްރޭކަށް ފަހު އާޝިޔާ އައްޖަ ދެމީހުން އެކީގަ ބައްދަލުކޮށްލާނަން ސައިފާ ވެސް އެކީގަ މި ވީކްގެ ގޭމާ އެކީގަ. އެހެންވެސް މިހާ ހިސާބުން މިއޮތީ ގޭމް. ދެން ގޭމް ހަމަ ކޮންމެ ވީކަކު ވެސް އެންމެ ޕްރޮގްރާމް ނިންމާލުމުން މިއޮންނަނީ ގޭމް. ދެން މި ވީކްގެ ވެސް ހަމަ ގެސްޓާ އެކީގަ މި ގޭމް ހަމަ ރެޑީ ވެފަ މިހާރު މި އިނީ. މި ހަފްތާގެ ގޭމަކީ މީ މަޖާ މަސްކާށި މަޖާ ޕްލެޓަރ އިނގޭ. މީގެ އެބަހުރި، މީގެ ދެން ނެތް އެއްޗެއް ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. މީގެ އެބަހުރި ނެތް އެއްޗެއް ނޯންނާނެ. ހުރި އެއްޗެއް އޮންނާނެ. ގުނބޯ ފޮތި، މި ކުންނާރު، ފަޅޯ، ހުއިން އަނބު، ކާށި މަސް، ހިކި މަސް. ދެން މިއަށް ކިޔަނީ ކީކޭތަ؟ ސްޓާ ފްރޫޓް އެބަހުރި. ސްޓާ ފްރޫޓް ވެސް އެބަހުރި. މި ކުރުނބާގެ އަނެއް. މިރިތަ؟ އަހަ، ނޭނގެ އެއްޗެއް ވައްޓަ. Yeah, I don't know. އާޝިޔާމެން ރަށު މީހުން ކިޔަނީ މުޅިން އެހެން އެއްޗެއް. So I don't know. އެ ވެސް އެބަހުރި އިނގޭ. ކޮންމެސް އެއްޗެއް ވެސް އެބަހުރި. ދެން ސްޓާ ފްރޫޓް ވެސް. ސްޓާ ފްރޫޓް ޕްލަސް ވީ ހޭވް ކުޅި ރިހާކުރު އެންޑް ވީ ހޭވް މިރުސް. ކުޑަކުޑަ މިރުސްކޮޅު ވެސް އަޅާލަން ފެންނަނީ އިނގޭ. ކާމީހާގެ ޓެކްނިކްސް. ރާވާގެން މި އުޅެނީ ވަކި ގޮތަކަށް ކާ. އެހެން ދާ މައްސަލައެއް. ވަރަށް ޓެކްނިކް ގެންގުޅެން. މި ގޭމްގަ މި އޮންނަނީ މިހާރު އައްޖަޔާ ސައިފާ ދެމީހުން މި ކޮމްޕީޓް ކުރަނީ އިނގޭ. މި ކޮމްޕީޓް ކުރާ އިރު ހުސްކުރަން ޖެހެނީ ތީތި. ތި ޕްލެޓަރ އެއްކޮށް ޖެހޭނެ ހުސްކުރަން. ތީގަ ހުރި. ދެން އެމީހަކަށް ވީއިރަކުން ކާންވީ ކަމަށް ވިއްޔާ ދެމީހުން ކުރެ ފުރަތަމަ ނިންމާ މީހަކު މޮޅުވާނެ. އިނގޭ؟ At any point of time you can give up if you want, but ރަނގަޅީ ދެން ދުނިޔެވީ ލަދަށްޓަކާ ވެސް މި ހުސް ނުވާނެއްނު. ވަކި ޓައިމެއް އިނދޭތަ؟ ވަކި ޓައިމެއް ނީންނާނެ. އޯކޭ. ދެމީހުން ކުރެ ކުރިން ނިންމި މީހަކު ވީހާވެސް ފާސްޓް ކަމަށް ނިންމާތި. މީ އެބަ ތާއްޖެ ނުބައި. ބަލާނީ އެންމެ ގިނަވެގެން 15 މިނިޓަށް. އިނގޭ؟ އެބަ ތި ވަރަށް ބޮޑު ވެއްޓުމެއް ސައިފަ. ކޯޗެއް ނުބައި. އެހެން ނޭނގެ ބުނާކަށް ވެސް. 15 މިނިޓަށޭ ބަލާނީ. 15 މިނިޓަށް، ސޮރީ، 20 މިނިޓްސްއަށް ބަލާނަ. އިނގޭ؟ 20 މިނިޓްސް ތެރޭގަ ހުސްނުވެއްޖިއްޔާ، ހުސްނުވެއްޖިއްޔާ ދެން ބަލާނެ އެންމެ ގިނައިން ކެވިފަ ހުރީ ކާކަށްތޯ. އެގޮތަށް މި އެމީހުން މޮޅުވާނެ، ޔާ. އޯކޭ. Those are not cucumber slices. ބޮޑަކަށް މީސް ކެވޭނެ ދޯ؟ ތިވެސް ކާންޖެހޭނެ. ތީގަނޑެއް ނުކާންޖެހޭ އެއްވެސް އެތި ފޮއިލް ގަނޑު. މީ މިހެން ކާ އެއްޗެއް ނޫނޭ. މީ މިހެން ހުތްކޮށްލާ އެއްޗެއް ނޫންތަ؟ ނޫން، ނޫން، ތި ކާންޖެހޭ. އިންސައިޑް. ޔާ. ޔެސް. މި ފޮއިލް ގަނޑާ މި ޕްލޭޓް ގަނޑު ނޫން އެހެން ހުރިހާ އެއްޗެއް you have to eat. ސޭމް. އިނގޭ ތަށިތައް ފިޔަވާ ހުރިހާ އެއްޗެއް. ދެން މިރުސް އޯކޭ، ދެން އެއްކޮށް ނުކެސް I am not that even. މީ ދެން ސައިޑްސް ޑިޕިންސް ތާ؟ ޔާ، ޑިޕިންސް. އޯކޭ. 20 މިނިޓްސް އިނގޭ، 20 މިނިޓްސް ތެރޭ ހުސްނުވެއްޖެ އެންމެ ގިނައިން ހުސްވެފަ ހުރި މީހަކު ބަލާނެ. އޯކޭ. Are we ready? 3, 2, 1, start. އައްޖަ އިތުރު 5 ސެކުންތު ދީފަ ފަރާނެ. Ooh, he's giving you a head start. ބަލަ ތި ކިހިނެއް ތި އެކަ އެ ޑިޕިންސް ޔޫސް ނުކުރޭ އެކަކު ވެސް. What is this? އަޅު ނިންމާ ބޯލަން ވެގެން. މި ހުސްވާން ޖެހޭނެ ޑިޕިންސް، މިރުސް ފިޔަވާ. ވަރަށް ކުޑަ ދޯ. މަޖާ ކިޔަނީ ކަމެއް ވީމަ ދޯ. މަޖާ ނޫން. ބަބާ، އައްޖަ. ފީލިކްސް ކިހިނެއް ވަނީ؟ She can't even talk މިހާރު. އެ؟ ހަމަޖައްސާ. ލާ އިލާހަ އިއްލައްލާހް، ހުރިހާ އެއްޗަކުން އެތިކޮޅެއް ލާ އައްޖަ ބަކަ. ތި ކޮންކަހަލަ ފްރުޓް ސެލަޑެއް؟ ތަށިގަނޑު ކާންޖެހޭ. އޯ، ބޭޑް އައިޑިއާ. ތަށިގަނޑު ނުކޭސް، އޯކޭ. I forgot to leave that part out. ހުސްކޮށް ހަމަ މިނެޓެއް ގޮސްގެން. މިނެޓެއް ގޮއްސި، މިނެޓެއް ގޮއްސި، 1 މިނެޓް 6 ސެކުންތު ގޮއްސި. Like, I don't know what this is like. ރިހާކުރު ޖެހެން ވަރަށް މީރުވާނެ ކާށި. މާ ހުތި. Yeah, I think Ajja's beating you. Are you sure? އަނެއް އައްޖަ ނުބުނިން 5 ސެކުންތު ދީފައޭ. އެހާ ޔަގީން ކަން. އަތަކުން ވަނަ އަޅަނީ. މުބާރާތަކުން ވަނަ ހޯދާ ހުރި މީހެއް އިނގޭ. ބަލަ، އަތަށް އެޅޭކަށް އަދި ނުނިމޭނެ މިކަން. މި ދިރުމަން ޖެހޭ. ހޭ، ހޭ، އަތަށް އެޅޭކަށް. You put all that in your mouth? ތި ހައިފޭތޭ އެބަ ތިހާ ބައިވަރު އަނގައިން ލޭ. މި އަލަށް މި ރަހަ ބެލި. ވަރަށް މުހިއްދޯ. I don't think I've ever tasted that. Meanwhile, I'm just hungry. No, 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 no cheating, no cheating. I don't wanna help you cheat. މިރުހާ ފަޅޮލާ އެކީގަ. އަދު ތިފަޅޯ މާ ދޯ. މިފަޅޯ ގިނައީ. މިފަޅޯ މާ ބޮޑޭ ކަމް. ނެރުވާ މަދު ކަންޏާ. Ajja is like a Bugs Bunny. Like what? ޕެޝަން ފުރުޓްގެ ޒަމާން ގޮސް އިނގޭ. އޭ. މި ބަލާލަނީ އިނގޭ. ފެންނަ ފެނުމަށް އައްޖަގެ ތަށި މަދުހެން ހީވޭ. ބަލަން ހާވާ ގޮތުން ނޭ. އެއީ ދޯ ވާގޮތަކީ. އޯކޭ. މީރުކޮށް ކާނީ އެކަމް. އައްޖަ، އައްޖަ. ކޮބާ ތި ކެއީ؟ ކަންބޯއެޓާ. ބޯހުރި. Take a little break. އައްޖަ ހަމަ ހެސް ކިޔަން ހުއްޓާނުލާ. އައްޖަ. އާދެ، އައްޖަގެ މި ކާ މީހުން. We eat. So we look like we eat. އައްޖަ ގެންގުޅޭ ޓެކްނިކަކީ ތަށި ހާވަން. އޭރު ހީވާނެ ގިނަ ކާން. އެހެންނޭ އަދަ ނާން ކުޑަކޮށް އިންޓިމިޑޭޓް ކޮށްލަން ދޯ؟ ހާވަމެއް ނުވި. އައްޖަ, I have high hopes. We are ކާ people, so މީ ވިން ވާން ޖެހޭ ޗެލެންޖް. ނުބޯތަ ތި ކާލި؟ ތިރާ ވެސް ލާބަކަށް ތޮފީގަ ދޯ. ބުރާކަން ނުކޮށް ވަންޏާމު. ވަރުބަލި. ފެން އަޅާ. މި ދެވެގަ ނޫރާން އިންނާނެ. ފެން އަޅާ ރަނގަޅަށް. އަދިވެސް މި. ކޮބާ، ކޮބާ، ކޮބާ؟ އަދިވެސް ނުދޭ ތެރެއަކަށް. އައްޖާ އަދި ލުނބޮލަކާ ނުވެސް ވޭ. އެ ހިސާބު ނުވެސް ދަން ދޯ. އައްޖާ ކަނީ ތަރުތީބު. އާފަލާ ފަޅޮލުގެ. I have my technique. އާފަލާ ފަޅޮލުގެ ދަނީ. މި އެއްޗިއްސަށް ދިޔަސް ދޯ. ކަރުކަނޑާ. އައްޖަ ހީވެއްޖެ. Oh yeah, he is right, އައްޖަ. ހުސް ހުން އެއްޗެއް you can't eat. You can. އަދި ކިރިޔާތޯ ރިއަލައިޒް ވީ. އެބުނީ ވާހަކަ ނުދައްކަ ކާބަ. ކެވޭތޯ ބަލާ ދޯ. ކޮބާ 4 މިނިޓް 28 ސިކުންތު. އަވަހަކަށް ވަގުތު އޮންނަނީ. ބާކީ 15 ވަރަކަށް މިނިޓް، 15 މިނިޓާ ސިކުންތުކޮޅެއް. މީ ކޮން އަނބުދޯ؟ ތީ އަނބު، ތީ އަނބު. އެދެން މީރުވާނެ. އަނބު ނުބައި ނުބުނެ އަނެއްކާ. ފުވައްމުލަކު މީހެއް. ނުބައިގެ ނޫނާ. ނުތީ. ކީއްތަ މި ކަނީ؟ ތި ކަނީ އަނގެ. ދޯ؟ މަސް ދެން ހާވާލާ. ހާވާލާ، ހާވާލާ. ކުންނާރުތައް ވެސް ހެރި އަދި. ހުއި. ކުންނާރު ގޮ ކާނެ ކަމެއް ނޭނގެ އަނެއްކާ. ޔާ، އެންމެ އޮށެއް ވެސް އިނދެގެން ނުވާނެ. ކުރިއަށް އޮވޭ. It should be ހަމަ ކްލީން. މި ޑައިޖެޝަން އެއްކޮށް. Did you މި ކެއީ ކީކަ؟ ކާލިބާ. އެއްކޮށްލީ، އެއްކޮށްލީ އާ ދެން ތީގަ. ކޮބާ؟ މި ބައެއް ފަހަރަކަށް ކޮރިއޯގްރަފީ އެއްޗެއް ހަދާއިރުގަ ނަގަވާނެ ލުނބޯކޮޅެއް. ސްޓެޕްތައް އަންނާނެ އޮޓޯއިން. ދޯ؟ ހާ؟ އައްޗަ ރޯންފަށާ، އައްޗަ ރޯންފަށާ. މީ ރަނގަޅު ފިލްމު ކޮޅެއް ގެންދަމުސް. އަސްލުވެސް. ފެންބޯ ދިރުވާލަ، ފެންބޯ ދިރުވާލަ. You can do it, އައްޖާ. ދެން ނަގާފަ ނުނަގާ ނޫން. ހުން އެއްޗިއްސާ ދިމާލަށް ނުދާން ދޯ. މިހާރު އެހެން މަޑުކޮށްލަ އިރުކޮޅަކަށް ދޯ. އައްޖަ ފެންބޯ ފެން. އޭ؟ ކޯއްޗެއް، ކޯއްޗެއް؟ އޯ، ދޯ، އޯކޭ، އޯކޭ. ލުނބޯ ގޮށްވެސް އޮތްތަ؟ ލުނބޯ ކުންނާރު. ކުންނާރު. އޯ، އޯކޭ. އަހަރުން ލައިކް ވޭ، އަހަރުން ލައިކް ނުވާ ނޫނޭ. މޭން ކާކަށް ނޫނޭ ލައިކް ވަނީ. ކެންނުވާނީ އެލޯ. އާޝާ ކާހިތްވެސް ވޭ މަސް. ނޯ. ނޯ ޗީޓިން. ކަމް މި އަނބުކޮޅަށް ހަދާނެ ގޮތެއް ނޭނގެ. އަނބުކޮޅު ކާލަ، އަނބުކޮޅު ނުވާނެ ދޯ ދޫކޮށްލާ. ނެހާ ގޮތެއް ނުވާނެ. ވަރަށް ހުއްތަ. ދާހިތާކު މިވަނީ ކީއްވެގެންތަ؟ މިއޮއް ފިނި ދުވަހު. ލައިކް. އާދޯތެ. އޭ، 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 އޭ. ކިހިނެއް ތި ވަނީ އައްޖަ؟ ކުންނާރެ. އަނބު. އަނބު. އަނބުތަ؟ އޭ، އަނގަ އަނބުރެ، އަނގަ އަނބުރެ، އަނގަ އަނބުރެ. Talk to me, talk to me. މާކަސް ނުވާނެ އަނބެއް، ނުވާނެ. އޯކޭ، އަނބެއް ނުވާނެ. They already gave up on އަނބު. Like, seriously? އަނބު ދެން ހަމަ. އައްޗަ ތީގަ އެބަހުރިތަ، އެބަހުރިތަ އަނބު އެކޮޅުގަ ދޯ އެއްޗެއް. މަޖަން އަނބު. އެހެން ގޮތެއް ނެތިގެން ނޫން އަނބު ނުކާ. އޭތި ސްޓާ ފްރޫޓް ވެސް އެބަ ހުއްޓެއްނު. އަސްލު. ބިލަމަގު ވައްތަރުގެ އެއްޗެއް ދޯ؟ އެހެން. I am enjoying this. ދަތްކޮޅު ފައިބާނެތަ؟ ދަތްކޮޅުގެ ފައިބާ ކުއިވެގެން. ނޯ. ލޮލު ކަރުނަ ފައިބާނެ ކުޅިވެގެން ހުތްވެގެން، ބަޓް ދަތްކޮޅެއް ފައިބާނެ. މޭރުކަ ތިބަރުކޮށް ހުސްސު. ދިރުވާލާ. ތިބުނާ ހެން ބޮވެ. އޭ، އާދެ، މީ އާދަ ގިނަ ކުރަނީ ކީއްވެތަ؟ ނޭނގެ. ހަމަ ބަގްސް ބަނީ ހަދާހެން ހަދަނީ. އާދެ. ކުރިޔަކަށް ޖައްސާލައިފި ދޯ. ތި ހަމަ ތި ކަނީ. އޭ، I told you. މާ އަވަހަށް އަޅެ އަތަށް ނަގާން ނެވުނަނީ ހަމަ އޭތި ހުސްވެފަ ނިންނާނީ. I just, like, try so hard not to give up. ހަމަ ކެރެޓް ކާ އެއްކަލަ ބަގްސް ބަނީ ކެރެޓް ކާއިރު ގޮވާ އަޑު ގޮވަނީ ވެސް. Not how I usually eat. ހާފްވޭ ޕޮއިންޓަށް ރީޗް ވަނީ އިނގޭ. ހާފްވޭ ޕޮއިންޓަށް ރީޗް ވާ އިރު، އައްޖަ has gone through half of the lettuce, I think. އައްޖަ ވަރަށް ކޮންފިޑެންސް އާއެކު، ވަރަށް ކޮންފިޑެންސް އާއެކު. ދެ ދުވަސް ވެއްޖެ އޭނަ ނުކާތާ. އަޅެ. No, no, I didn't tell her about this challenge. މިއަދު ބުނީ ވެސް. ޝޫޓަށް އައިސް ބުނީ ވެސް ދޯ؟ މެންދުރު ތިބުނީ ދެފަހަރު ކެވޭ. އާއެކޭ. އަހަންނަށް ލައްކަ ކެވިއްޖެނު. ކޮބާ، ކޮބާ، ކޮބާ؟ ފަޅޯ ކޮޅެއް ވެސް ނެތި. ރީޗް. އެންމެ ފުރަތަމަ ކެއީ. ފަޅޯ ދެ ފުރަތަމަ ކެއީ. އާފަލު. ސައިފް ތީނަގެ ފަޅޮލޭ އާފަލޭ ކިޔާފަ ފަހަރަކު އެތިކޮޅަކުން އެތިކޮޅަކުން ކެއެ ކެއެ. އައްޖަ ސްޓްރެޓެޖީ ކިޔާދިން. އެންމެ ފަސް އެތިކޮޅު ކާ. ފަސް އެތިކޮޅެއް؟ ފަސް އެތިކޮޅެއް ނެތެއް. ތިބެ މަސްކޮޅެއް ވެސް ނުކަންތަ؟ ގާމު އޯރިއޯ ޗިޕްސް މޯލާ ހުރިނަމަ މަ ކާލީމުސް އެކަމަކު ފަސް އެއްޗެއް ނެތޭ. ތެދެއް. ބަނޑު ފުރިއްޖެ މިހާރު ވަރުބަލި ވެއްޖެ. އެއް، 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 ކާ، ކާ، ކާ. ތި އަދި ސްމޯލް ޕްލެޓަރ. ރެސްޓް ކޮށްލަން ދޯ. ތެދެއް ރެސްޓް ކޮށްލަބަ. ވަރަށް ވަރަށް ސީރިއަސް ކޮށް ދޭ، ދޭ. ދޭ. ތަކާނު ޖާބެ. You very talkative. ކާބަ. ބަލަ، އެއްބަޔަކު ކާނެ އަނެއްބަޔަކު އަނގަތަޅާނެ. އޯކޭ. ކެވިއްޖެ. ނަމަ ނިނގެ. އެހާ ވަރުބަލި ހުރެގެން ވާން ކާކަށް. ދެއޯ، ޖައްސާލަ. ނަމަ ފާރު. އައްޖަ ކުރިން ހަފްތާގަ ވެސް ނުކާން. ދެބަ. އަދި ބަ، މިހިރި ހުރި އެއްޗެއް. އަދި އިނގޭނު. އަޑުއަމެއްނު. ސްޓާ ފްރޫޓް އެހާ އޮތީތަ؟ މީގެ ވަރަށް ނުބައި އެތިކޮޅެއް ފުނި. ނުބައި އެއްޗެއް ކުރޭތަ؟ އޭ، ރަނގަޅު ވާހަކަ ބުނާ. މިހާރު ކަންސު އަނބާ މުސަޅުގެ ވާހަކަ އަޑު އަހާ. Resting. I am resting. އޯކޭ. މުސަޅު ރެސްޓް ކުރަން ޖައްސާ. ރެސްޓް ކުރާކަށް ވެސް މާ މިއުޅެނީ އަނގަތަޅަން ކަންސު ކާފަ ބުރަ. އޮއި ލަސްކޮށް އަޑު ހަޔާ. ވަރުބަލިވިޔޭ ބުނެބަ. އެހެނެއް ނުބުނާ. އަނގައިން ދެރައެއް ނުވާނެ. ކޮބާ؟ ބާ. ކުންނާރު. ކުންނާރު ދިރުވާ. ކުންނާރު. ތިން ކުންނާރު، ދެ ކުންނާރު. އެ ނެހެދޭނެ. މާ. Where did it go? މަދު ކުރަންތާ ޖެހެނީ. އައްޖަ is like thinking real hard right now. I don't think it will hold. It will? އެކަމުގެ ނޫޅެ މަޖަން ކާން. Oh God. ގެއްލުވާލެ. ބޮލު ކުންނާރު ބަލަ ބަލަ. ބައިތަ؟ ތި ކާލެނާ؟ ގެއްލުވާލުން. 12 މިނިޓް. އަދި ދުވާކު މިހާ އަވަހަށް 12 މިނިޓް ނުވޭ އިނގޭ. އަވަސްތަ؟ I feel like it's been 30 minutes މިހާރު. Since I'm not the one eating. Give up. ނުވާނެ. އޯކޭ. އައްޖެ ނޫން، އައްޖެ ނޫން، އައްޖެ، އައްޖެ ގިވް އަޕް. އެންމެން އަޑުއަހަން ތިއްބެތި ބުނީ. އައްޖެ ގިވް އަޕް ކޮށްގެން ނުވާނެ. އޭނަ ބުނެފިއެއްނު ގިވް އަޕް ނުވާނެ ވެސް އޮންނަކަށް. We finished nine, ނުވަވަނަ ފަންގިފިލާގެ ސިޑިން އެރުމުގެ ޗެލެންޖެއް. އެކަމަ އޭނަ This can't be harder than that. އޭނަ ބުނީނު ނުވާނެ ދެން. ވާނެ، ވާނެ، ވާނެ. މީހަކު ކީއްތަ ކުރާނެ އޭނަ ބުނީ ނުވާނެ. ވާނެ. އަހަ. އަދި 60 ފަހަރު ބަދަލު ކުރެވޭތަ؟ މިހާރު މީ ހުސް މޭވާތައް ތަރުކާރީ ތަނަކަށް ނޭނގެ ދެން. މިހާރު އަސްލު ތީގެ ފަޅޯ ނަގާފަ ހުސް ހުން އެއްޗިއްސޭ ބަހައްޓަންވީ. އޭ. އެހެން. އެހެންނަމަކާ އަދި އަމުދުން ނުކެވޭނެ. އެކަހަލަ ޓޯޗަރ ކުރާކަށް ނުވާނެ. އޯކޭ، ކުޑަކޮށް ފަސޭހަކޮށްލަދީފާނަން. As this goes on. އަދި އެއްބައެއް ނުވޭ ފަސޭހަވާކަށް. ބޭނުމެއް ނޫންދޯ؟ އަހާ، ބުނަމު. މީތި އޯކޭ ނުކެޔަސް. މީ ކޯޗެއްތަ ކިހާ މީރި؟ ކިހާ މީރި. އޯކޭ. އަހަންނާ ދެ އެންމެ މީރު އޮތީ. ނޯ، ދެން ވަރަށް. އަހަރެ ދެން އެންމެ ކާހިތުން ހުރި އެއްކޮޅު. ވަރަށް އެހެންމަ ނުކާތި ހިރި. އަޅެ އަހަރު ފަހުން ކާ ގެރެންޓީކޮށް ނިންމަން ބަހައްޓާކަށް. ރޭހުގެ ފަހުތަންކޮޅު ބާރަށް ދުއްވާގެން. އޯކޭ. އޭއްޗެއް ބަހައްޓާ. ދެން މައްސަލައެއް ނެތޭ ދެން. މަ އެންމެ، މަރަ އެންމެ. ސްޓާ ފްރޫޓް ވެސް ވަރަށް ބޮޑަށް ކާ ހުސްކޮށްލާގެން ދޯ ގާތްގަނޑަކަށް ހަމަ. ދާން ދާ ހިނގުން. That's like ބިލަމަގު ދޯ؟ ބިލަމަގަށް ބުރަ ގޯސް. އަސުސް. ބިލަމަގެ ޗާންދަނި މަގެއް މަރަކަން. ހަމަ އަވަދި. އަދި we tried finding ބިލަމަގު, we couldn't get ބިލަމަގު. މި އަވައްޖާ އެންމެ ކައިރިން ދިޔަ ބުރުހުވާ. އަވައްޖަކީ؟ އަވައްޖަކީ. އައްޖަ އެންމެ ކައިރިން އަވައްޖަތަ؟ އަވައްޖަ އިޒް އަވައްޖަ ވެފަ މިހާރު، I think. އައްޖަ. ކޮބާ؟ މިނި. މިނި ނު. ނުބޯ، އެ ދެ އެއްކޮށް ނުބޯ ކާ. މަޑުކޮށް. Give him a little time ދޯ. ކޮބާ؟ އަދި ސްޓާ ފްރޫޓް ކޮޅު. އެކީގަ ކާލީތަ ސްޓާ ފްރޫޓް؟ 15 މިނިޓް. 15 މިނިޓް ވެއްޖެ. ބާކީ 5 މިނިޓް. މަޑުކޮށް. އޯކޭ. ސައިފްގެ ފެންފުޅި ވަރަށް ކުޑަކޮށް އަދި ދިޔައީ. ސައިފް އިޒް ލައިކް، ކިޔާ ބުނާނެ، ފެނުން ޖާގަ ނަގާނެތީ އެހެންވެ ވަރަށް ކުދި ކުދި ފެންފޮދުން އެ ބޮނީ. ލާ އިލާހަ އިއްލައްލާހް. އެކަމް ހާދަ. She is gonna regret it. އޯކޭ. ހަމަ ސީދާ. ބަރާބަރު. ހުރިހާ ސްޓާ ފްރޫޓެއް އެއްކޮށްލާފި. I need to see this. ކާ، ކާ. You can do it, އައްޖަ. You can do it, you can do it. ސްޓާ ފްރޫޓް ހުސްވީތަ? Yeah. You are gonna eat all your star fruit in one go. You can do it, actually. Yes, yes, yes. No. ނުނެރޭތި، ނުނެރޭތި، ޑިސްކޮލިފައި ވާނެ. Yes. މީ އަހަންނަށް ލިބޭ ވަގުތު. ލިބުނު ވަގުތުކޮޅު ބޭނުން ހިފާ. އަދި އެބަ ސްޓާ ފްރޫޓް ކޮޅެއް. އައްޗާ، ރޯން ފަށައިފި. މި ޕްރޮގްރާމް ހުސް ރޮނީ ދޯ މި. މީ މަ ބުނި ތަންކޮޅު ހިޔާ. ރަނގަޅޭ، ފެށީވެސް ދެމީހުން ގާތްގަނޑަކަށް ރޮމުންނޭ ދޯ. ސޯ ނިންމަން ވެސް ވާނީ ރޮމުންތާ. ކޮބާ؟ Oh God, I feel sad for you. ދެން ސްޓާ ފްރޫޓް ކޮޅު ބަހައްޓާ ބާކީ ޗިކަން. އައްޖަ needs a breather. I need a އެޕަލް އެބުރި ނަސީބެއްނު ކުޑަކުޑަ. I know what you mean now. ނޫނޭ، ނޫނޭ. ހުރޭ ޗެކް ކޮށްލާ. އެބަ ކެވޭތަ؟ ލައިކް، ގާތްގަނޑަކަށް އެއްވަރެއްގަ ދޯ ތިއުޅެނީ؟ ނޯ، ލާ، ނޯ. އެ ބޭކާރު ބައިތައް އެބަހުއްޓޭ އެހެންވީމަ އަސްލު އެ މާ ގިނަހެން ހީވަނީ. އަސްލު މަދޭ އޭތީގަ ވެސް. އަސްލު މަދޭ. ކޮބާ؟ ނުކަން ޖެހިއްޖެތޯ. ނީންނާންތަ އަނބުކޮޅު ކެންސަލް 18 މިނިޓް ބާކީ، 2 މިނިޓް އިނީ. އަނބުކޮޅު ކެންސަލް ކޮށްލަދީބަ. އަނބުކޮޅު ހަމަސް އަނބު ވެސް ކެންސަލް ކޮށްލަދީ. އޭރު ކަމަކު ނުދާ. އައްޖަ ކާފިން ދޯ އަނބު. ނުކެވޭނެ. ކެންތަ އަނބު؟ ނުކަން، އަނބު ކެންސަލް. ކެން. ކާންޖެހޭނެ، ކާންޖެހޭނެ. އައްޖަ ބުނި ކާންޖެހޭނެ. ޔޫ ކޭންތަ ނުކަމެއް ނުވަދެ އަނބު. އޯކޭ، އަނބުކޮޅު ކެންސަލް ކޮށްލަ. އެހެން އަނބު ކެންސަލް ކޮށްލީ. ވަރަށް، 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 ވަރަށް. ސްޓާ ފްރޫޓް ކޮޅު ކާންޖެހޭނެ. ތެދެއް. އެއީ ވަރަށް މުހިންމު. ސްޓާ ފްރޫޓް ކެންސަލް ކޮށްލީ. އަންނުލާއްޓުގެ ވާހަކަ. ގަޑި، ގަޑި، ގަޑި އެބަ ދޭ. ބާކީ އިނީ 0.5 މިނިޓަށް ވުރެ ވެސް ކުޑަ ވަގުތުކޮޅެއް. You eat your އޭ، މި ޕްރޮގްރާމް އަދި ގެސްޓެއް ވިންނެއް ނުވޭ އިނގޭ. We promise you we don't rig these games. ހަމަ. އައްޖަ މީ ޒަމާނަކު ވެސް މަޖާ ތައްޓެއްގައެއް ނުލާން، މަސް ކާށި ތައްޓެއްގައެއް ނުލާން. ސްޓާ ފްރޫޓް ކޮޅު މަސްޓެއް ކާން އިނގޭ. ކަމެއް ނުވެ ހުރިހާ ޕަޕާޔާ. ޕަޕީތާ. Eat your papita. ކޮބާ؟ 15 ސިކުންތު ބާކީ، 15 ސިކުންތު. އައްޒަ ބަލާވަރަށް އިނގޭ. އޭ، އޭ. ކޮބާ؟ އޭ، ގަޑި ހަމަވެއްޖެ، ގަޑި ހަމަވެއްޖެ، ގަޑި ހަމަވެއްޖެ. އާހާހާހާ، ކޮބާ؟ މިހާރު ބާކީ އައްޒަގެ ހުރީ މިޔާ ދެ ކުންނާރާ. އަނގައިގަ ހުރީ ތަނީގަ ހުރި އެއްޗެއް. Obviously you lost. ކޮބާ މި ފަޅޮލުން ތި ލޫޒްވި. ފަޅޮލުން ތި ލޫޒްވި. ފަޅޮލެއް ކިއްޖެއްނު. އޭ، މިހާ ހިސާބުން އާޝިޔާ އައްޒަ މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވާއިރު އަންނަ ހަފްތާގަވެސް ބައްދަލުކޮށްލާނެ ހެޔޮސާގެ އާ ޕްރޮގްރާމަކާ އެކީގަ. މި ވީކް ވެސް the guest lost and we won. Bye.